สาระฟังไปยังปี้น้อง ผู้ตี้เกี่ยวข้อง คนฟังตังหลาย บทค่าวธรรมะเอามาขยาย เรื่องราวใดจักมาเล่าอู้ เจิญญิงเจิญจาย จุคนจุผู้ มีใจ๋จื้นสู้รอฟัง มาเน่อเน่อ แก่เฒ่าปานก๋าง ใผนั่งบ่แจ้งยังตั๋วหม่อนข้า คลื่นสีขาวเพื่อชาวประชา ศรัทธาเปิดฟังตั๋วหน้า ไหลคลื่นกั๋นมา ญาติมิตร วันนี้เฮามาปะกั๋น นักปราชญ์บัณฑิต ครูบาอาจ๋ารย์หลายต้านหลายองค์ พระอาจ๋ารย์มหาสมชาติ ต้านได้ประสงค์ความจ๋ำนงของอาตมา มาจัดรายก๋านรอถ้า คั่นเวลารอถ้า ขอเจริญสุข เจริญศรี เจริญมี เจริญไว เจริญจิต เจริญใจ๋ ไปยังศรัทธาสาธุชนคนฟังรายก๋านสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ตี้ได้ต้านได้ฮับฟังในขณะนี้ และปัจจุบันขณะนี้ เสียงตี้ต้านได้ยินได้ฟังก็คือเสียงของอาตมาภาพ พระอธิการเสวต ปัญญาวชิโร หรือนามปากกา เสน่ห์กาหลง อันนี้นามปากกาเน่อ นามปากกา หรือว่าเปิ้นฮ้องว่านามแฝงเนาะ นามแฝงก็ย่อมจะมีคนตี้นักประพันธ์กา นักเขียนธรรมกา นักแต่งหลายๆ อย่าง บ่ว่าภาคใด เปิ้นก็ย่อมมีนามปากกาแฝงไว้นะ เพื่อเป๋นเอกลักษณ์ของตั๋วเก่า ตี้ดังๆ ก็จี๋ดอกคากา เนี่ย ตางสายลำปางแต่ก่อนนะ หรือว่าเขามีเหลืองหิมวัด ศิลป์เมืองพรหม เนี่ย หลายๆ อย่าง ให้อี่ป้ออี่แม่ได้มาวันนี้เนาะ ได้มาปะมาปบกั๋น ทุก เขาจะว่าวันก๋านก็บ่ใจ้นะ บางทีก็วันจันทร์ บางทีก็วันก๋าน บางทีก็วันปุธ เอาตางสถานีหรือพระอาจ๋ารย์เปิ้นยกเวลาหื้อ ก็อี่ป้ออี่แม่ก็รอดักถ้าดาฟังเอาเต๊อะเนาะ วันนี้ก็ถือว่าเป๋นวันโก๋นเนาะ ของพระสงฆ์พระองค์เจ้าก็โก๋นหัวโก๋นคิ้วกั๋นละวันนี้นะ วันพูกก็ถือว่าเป๋นวันสำคัญตางพุทธศาสนาเนาะ วันมาฆบูชา หรือว่าเดือนมาฆะ วันมาฆะนะ คือพระเจ้าพระสงฆ์ ครั้งเมื่อพระพุทธองค์ยังมีพระชนมายุอยู่ เป๋นวันตี้ได้เตสน์เตสนาธรรม พระเจ้าพระสงฆ์ พระอรหันตะ ตี้พระพุทธองค์ทรงบวชหื้อโดยพระองค์เอง เข้ามาฟังธรรมโอวาท หรือเข้ามาตี้ประชุม เพื่อก๋านฮับฟังธรรมจากองค์สัมมาสัมพุทธเจ้า เป๋นตี้ตี้เฮาเข้าใจ๋กั๋นนะ ถ้าว่าเป๋นภาคกลาง เปิ้นฮ้องว่าเดือน 3 ถ้าว่าภาคเหนือเฮานี่เดือน 6 6 เป็ง เนี่ย เป๋นอัศจรรย์คือสาวกจ๋ำนวน 1,250 รูป 1250 เนี่ย เข้ามาร่วมเข้าเฝ้าพระพุทธเจ้าตี้ ณ วัดเวฬุวัน เมืองราชคฤห์ แคว้นมคธ โดยบ่ได้นัดหมายกั๋นมา ถ้าเป๋นเดี๋ยวก็จะลงเฟซ ลงไลน์ ลงกลุ่มกั๋นอย่า ถ้าเป๋นสมัยปัจจุบัน แต่สมัยยุคนั้น เมื่อ 2,000 ป๋ายกว่าปี๋บ่มี เปิ้นฮู้โดยอะหยัง ฮู้โดยญาณ หรือฮู้โดยฌานของพระอรหันตะ ในก๋านเข้าเฝ้ามาครบ 1,250 รูป พระพุทธองค์ก็ได้แสดงธรรมโอวาทปาติโมกข์ ก็คือเหล่าสงฆ์ตังหลายได้เข้าปฏิบัติ เข้าศึกษา เข้าฮู้ เป๋นเนื้อหาธรรมะ อย่างครูบาอาจ๋ารย์หลายๆ รูป หลายๆ ต๋น หลายๆ องค์ได้จี้แจงไป ถ้าเป๋นตางเหนือเฮาเปิ้นฮ้องว่าเดือน 6 เป็ง ปี๋ได้อธิกมาส ถ้าเดือน 10 สองเตื้อ ก็จะไปเป๋นเดือน 6 แต่นี่เป๋นเดือน 5 เดือน 5 เป็ง ถ้าบ้านเฮานี่ก็พ่องก็เซาะหาส้มป่อยไว้ละ พ่องก็เซาะหาผักขี้เหล็กไว้ละวันนี้นะ พ่องก็วันพูก พ่องก็ไปเด็ดต้มไว้ ลวกไว้ แล้วเปิ้นว่ากิ๋นน้อยเป๋นยา กิ๋นนักนี่จะเป๋นยาพิษ เปรียบเสมือนแมงเม่า อี่ป้ออี่แม่หันก่อ นะ ต๋ำนานตี้เปิ้นเล่าหื้อฟัง เปิ้นน่ะก่อน งูเหลือมนี่ปิ๊ดแล้วเปิ้นหมดน่ะ งูเหลือม ฉกใผก็ต๋าย แม้แต่สวดไป ฉกใส่เงายังต๋าย มีอันครั้งนึ่ง สมณะเจ้าหรือพระมหาเถรเจ้าเดินบิณฑบาต โอ้ วันนี้บ่ได้หยังสักอย่าง มาหลอดคุ้มเก๊าไม้ ไม้ย้อยตาง บ่ได้หยังสักอย่าง เออ แดดก็ส่องหัว ก็เหมือนกับฝนจะตก ก็เลยเอาบาตรเทินไว้บนหัว ตั้งไว้บนหัวไว้ อี้นะ นี่ต๋ำนานเมียงนะ บ่ใจ้ต๋ำนานสากลนะ อี่ป้ออี่แม่นะ เออ งูเหลือมนี่กับสัตว์ตังหลายว่า โอ้ วันนี้จะได้กิ๋นอะหยัง เป๋นภักษาหารแห้งก็ถามแห้ง ก๋าก็ถามก๋า เออ หมู่หนอนแมงงนก็ถามจะได้กิ๋นหยัง งูเหลือมว่า โอ้ มันไม่ยากเลย วันนี้จะได้กิ๋นของตี้วิเศษตี้สุด จะได้กิ๋นจิ๊น หรือว่ากิ๋นเนื้อกิ๋นหนังสมณะ เดี๋ยวเดินมานี่เต๊อะ ข้านี่ปิ๊ดแล้วเปิ้นหมด ถ้าข้าฉกเนี่ย แม้แต่ติดฉกใส่เงาก็ยังต๋าย เห็นโล นั่น พระสงฆ์เอาบาตรห่มหัวไว้ มันหลอดปื้นหั้น สายนะ โป้งกำเดียวอะ อาจจะเป๋นบาตรตอง บาตรเหล็ก บาตรดินอย่างม่วนน่ะ เดินไปบ่เกินสามก้าวนี่ต๋ายแน่ อี่หลวงงูเหลือมว่านะ โอ้ เป๋นว่าเดินหายแซบสุดต๋า บ่ต๋ายสักกำ เออ งูเหลือมนี่บ่มีสัจจะ อู้ว่ามีปิ๊ดเหลือหลาย สุดท้ายมันบ่มีปิ๊ด ไปคายปิ๊ดไงอะ สุดท้ายมันงูเหลือมบ่เลยบ่ปิ๊ด ไปคายปิ๊ดอยู่หน้าผา อี่หลวงนี่ต๋ำนานบ่เก่านะ แมงป่องก็หางไปจี้หน่อย งูเห่า งูห่อม งูตึงคอแดง สัตว์ตี้มีปิ๊ดตังหลายตอแตนเอาหางไปจี้หื้อหน่อย หื้อหน่อย ไปขอปิ๊ดพญางูหลวง งูเหลือม แมงเม่านี่เมาหลับขอกๆ เขกๆ บ่ฮู้เรื่องกับเปิ้น โอ้ โขดกะ โขด สูนี่ เออ พญางูเหลือมคายปิ๊ดบอก กูจะเอาปิ๊ดแหละสูหมด มาสุดท้ายเปิ้นนี่ละจุ่มตึงตั๋วเหีย เออ ดำขะลึ แมงเม่านี่มันปิ๊ดต่อแมงป่องในป้ออี่แม่ คนเฮาบางคนเดียดก็มีอาก๋าน บางคนเดียดก็หมอกเน็ตติ้นแย่ๆ แย่ๆ บ่ได้ อันละนี่เป๋นต๋ำนานเล่าหื้อฟังบ่ได้ น่าเปิ้นน่ะกิ๋นนักกะ มาอย่างว่าน่ะ เออ เสลียมก็ดี ผักขี้เหล็กก็ดี ถ้ากิ๋นนักก็อย่างว่าลมยัดนะ เออ กิ๋นนัก เพราะมันขม อย่างว่ามันเป๋นลมขม เป๋นยาอยู่แล้ว ถ้าตั๋วกิ๋นนักหยังก็จัก มันเกินอัตรา เกินปริมาตร ปริมาณ ก็ย่อมจะเป๋นพิษขึ้นมาก็ได้เนาะ กิ๋นหมอกสามเข็ดสี่เข็ดเนี่ย กิ๋นหื้อมันจับ เออ ไล่เลือดไล่ลมเนี่ย เปิ้นว่าเป๋นยา มันผูก พ่องก็เซาะหาขี้เหล็ก พ่องก็เซาะหาส้มป่อย พ่องก็เซาะหาหมะนาว เอ็นโล หมะนาวห้าเป๋ง ส้มป่อยห้าเป๋ง อายุมันปอร้อย มันได้กิ๋นอะหยังก็ น้ำอ้อยสวนงา อีกอะ อายุมันปอซาว กิ๋นหมะนาวดูกฝอย อีกอะ อายุมันปอร้อย กิ๋น ได้กิ๋นน้ำอ้อยสวนงา คนแต่ก่อนเปิ้นว่าเป๋นกำเผียบมันได้ อี่ป้ออี่แม่ มันของเขียมเนาะ มันของเขียม หมะนาวหน้านี่ก็เริ่มแล้งได้ แหมสักวันก็แก่น 5 บาท 6 บาทปู้น เอาใส่กิ๋นน้ำเผิ้ง มันก็ย่อมมี อี่ป้ออี่แม่ได้ยิน ตี้ไปตี้มาเหลือห้าเป๋ง พ่องก็เซาะหาส้มป่อยนะ ถ้าว่าบ่ติดในเรื่องเดิม เรื่องอุทราตี้เฮาจะได้ฟังกั๋นต่อไปนี้ ถ้าบ่ติดเรื่องนี้ อาตมาภาพจะเอาต๋ำนานส้มป่อยมาว่าหื้อฟังอะ ไอ้เนี่ย แต่มันติดไว้นี่เนาะ ว่าวันนี้จะต๋อนอวสานพอดี ต๋อนตี้ 7 ต๋อนตี้ 8 อวสานพอดี อี่ป้ออี่แม่ก็ตั้งหน้าตั้งต๋ารอฟังเนาะ เออ เรื่องอุทราเนาะ เออ วันพูกไปทำบุญทำตานเน่อ แต่ละวัดละวาตังใดมีประเพณีบุญกิ๋นบุญตานก็ร่วมอนุโมทนาไปโตยเน่อ เฮาก็มาอู้เรื่องน้ำเรื่องธรรมแบบกำข่าวกำเจื้อ กำข่าวกำเครือ ได้อู้ตะกี้เกริ่นไปในต้นชั่วโมง ก็อี่ป้ออี่แม่ก็ฮับทราบฮับฟังกั๋นไป เรื่องอุทรา อี่ป้ออี่แม่เล่าเถิงนางอุทรา โดนจุเนาะ โดนนางกาไวกับนางสามา สองแม่ลูกนั้นจุว่าป้อบ่สบาย หื้อปิ๊กมาบ้านเน่อ มาปุ๊บก็ยู้ตกหม้อน้ำฮ้อน ตั้งหม้อน้ำฮ้อนไว้โลด ลากหม้อน้ำฮ้อน ใส่หม้อสาว ใส่หม้อขางหลวงไปไว้ในห้องป้อมันปู้น ลากไปตึงตื้อ ตึงตื้อ นางอุทราก็ไปเขเปิ้นลัวะผ้าใหม่ใส่ผ้าเก่า เออ ลอเข้าไป ลิ้มค่อยซัดครับอาจ๋ารย์ โซ่โซ่ เอ้ย เอ๊ะ จะเป๋นยามฮอดเน่อ เดี๋ยวกั๋นถามตางพระอาจ๋ารย์ก่อนเน่อ ถามตางพระอาจ๋ารย์มหาสมชาติก่อนเน่อ พระอาจ๋ารย์ตั๊กมานี่ เดี๋ยวก่อนเน่อ ก็ว่าเน่อ พระอาจ๋ารย์ว่า เออ สัญญาณบ่ใค่ชัดก็อี่ป้ออี่แม่ เกิดจากหยังบ่เน่อ อาตมาภาพก็บ่ทราบได้นะนี่นะ เสียงจากลิงก์ไม่ค่อยชัดเลยครับ โซ่โซ่ เกิดจาก เดี๋ยวก่อนเน่อ อี่ป้ออี่แม่ ถ้าได้ยินตางบ้านอาจจะบ่ชัดอันนั้นเนาะ เออ เนาะ เป๋นอะหยังจ๊ะ ชัดกำชัดหมดเน่อ ตางพระอาจ๋ารย์แจ้งครับ อาจ๋ารย์ครับผม เอ้ย มันเป๋นแต่หยังหา มันชัด สัญญาณดีเลยอี้เนาะ อ๋อ เดี๋ยวก่อนเน่อ สัญญาณ สัญญาณชัดนะ จะแก้ปัญหาจะได้ผลเน่อ เดี๋ยวรอพระอาจ๋ารย์ รอหื้อไลฟ์สดอยู่นะ ถ้าไลฟ์สดต้องใจ๊แหมเครื่องนึ่งเน่อ ศรัทธาญาติโยม ต๋อนนี้ขออนุญาตกำเน่อ ท่านอาจ๋ารย์เสน่ห์กาหลงก่ำลังเปลี่ยนเครื่อง ตะกี้เครื่องมัน เสียงมันบ่ชัดเนาะ เสียงมันโซ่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  อาตมาก็เลยว่า ขออาจ๋ารย์ได้เช็คเครื่องแล้วก็เปลี่ยนเครื่องกำ ขอบคุณศรัทธาตี้ติดต๋ามแล้วก็โทรมาแจ้งเนาะ ครูบาอาจ๋ารย์ ท่านอาจ๋ารย์ใหญ่พระครูอภิวัฒนวิกรมก็ได้แจ้งมาว่า อันเสียงมันบ่ชัด มันโซ่โซ่อี้นะ อาตมาก็อาจ๋ารย์จัดไปก่อนบ่ครับ ก็จะอู้ขั้นรายก๋านไปก่อนเน่อ ท่านอาจ๋ารย์เสน่ห์กาหลงเนาะ ดูตางไลฟ์สดผมไปตวยก็ได้ เดี๋ยวขออาจ๋ารย์เสน่ห์กาหลงได้เช็คเครื่องนะ ได้เช็คเครื่องเปิ้นกำ ถ้าเปิ้นพร้อมแล้วอาตมาก็จะเกาะสัญญาณเข้ามาเน่อ ศรัทธาญาติโยม บางเตื้อบางทีเนาะ คอมพิวเตอร์อะหยังต่างๆ ก็อาจจะมีปัญหาไปพ่อง ก็ศรัทธาญาติโยมตี้เป๋นแฟนรายก๋านท่านอาจ๋ารย์เสน่ห์ก็อยากจะฟังข่าว แต่ตี้มันฟังแล้วชัดๆ น่ะเนาะ ฟังชัดๆ มันจะได้ฟังต่อเนื่องนะ เดี๋ยวขอประสานกับท่านอาจ๋ารย์เสน่ห์ครับ พระอาจ๋ารย์ เข้ารายการชัดแล้วก็จัดต่อไปเลยได้ครับ เดี๋ยวจะเพิ่มเวลาให้อีกนิดหน่อยเนาะ พระอาจารย์ตั้งเครื่องใหม่แล้วก็เข้ารายการมาได้เลยครับ ศรัทธาญาติโยม โอ้ ตอนนี้ก็ขออนุญาตเช็คของท่านอาจารย์เสน่ห์กาหลงหื้อพร้อมก่อน ก็เป็นเทคนิคเนาะ เรื่องของเทคนิค วันนี้จริงๆ แล้วมันตี้ระบบของอาตมาภาพเอง ตี้เครื่องของอาตมา ตี้คอมพิวเตอร์ตี้อาตมาใจ๊ทุกวันนี้มันเสีย มันเสียก็เลยอันหื้อละอ่อนเขาไปลงโปรแกรมใหม่ ก็เลยวันนี้ได้ใจ๊ระบบ ใจ๊ระบบก๋านโทร ใจ๊ไลฟ์สดเนาะ แล้วก็ได้เชื่อมสัญญาณจากท่านอาจารย์เสน่ห์กาหลง เดี๋ยวรอเปิ้นเซ็ตระบบกำเนาะ ท่านอาจารย์เสน่ห์กาหลงเซ็ตระบบไว้แล้ว เสน่ห์ ถ้าเปิ้นเซ็ตระบบแล้ว ถ้าเปิ้นออกแล้วเนาะ ก็จะได้ ก็ได้ฮับสัญญาณ ของท่านอาจารย์ต่อไปเนาะ ต๋อนนี้สัญญาณยังบ่พร้อมเตื้อเนาะ รอเปิ้นพร้อม รอเปิ้นพร้อม ถ้าเปิ้นออนแอร์มาแล้ว อาตมาก็จะได้เกาะสัญญาณตี้ชัดเจนหื้อศรัทธาญาติโยมได้ฟังต่อไป ต๋อนนี้ยังบ่ชัดเตื้อเนาะ มันต้องชัดเจนแหมหน้อย ศรัทธาจะได้ฟังแบบมันมีอรรถรส ถ้ามันสั่วๆ เดี๋ยวบางสถานี เพราะมันตึง 20 กว่าสถานีเนาะ 28 สถานี เดี๋ยวเปิ้นว่า โอ้ จะใดเสียงสัญญาณบ่ชัด ตัดเหียแล้ว ก็จะเสียโอกาสคนตี้เปิ้นฟัง เปิ้นฟังอยู่ตางบ้าน ก็พยายามทำหื้อดีตี้สุดเนาะศรัทธา ไลฟ์ละครับนะ ท่านอาจารย์ไลฟ์สดละ เดี๋ยวขอดู ท่านอาจารย์ไลฟ์สดแล้ว ต๋อนนี้ไลฟ์สดของท่านอาจารย์ยังบ่เด้งตี้ผมเตื้อเนาะ เดี๋ยวผมขออนุญาตดู ถ้ามันเด้งแล้วก็จะเกาะเลยครับท่านอาจารย์ ส่วนในข้อมูลในนี้มันยังบ่เด้งขึ้นมาเตื้อศรัทธา ถ้าเปิ้นไลฟ์ปู๊นสักกำปู๊นน่ะ มันจะได้เนาะ รับข้อความใหม่ ถ้ามันเด้งขึ้นมา อาตมาก็จะรับสัญญาณจากท่านอาจารย์ต่อ ต๋อนนี้ขอเช็ค อันนี้เปิ้นเปลี่ยนระบบแล้ว เปลี่ยนมาเป๋นไลฟ์สด เป๋นไลฟ์สดจะชัดกำชัด ต้องฟังดูแหมกำ ไลฟ์สดของเสน่ห์กาหลง เสน่ห์กาหลง แม่นไลฟ์สดอันนี้ก็ ถ้าบ่ใจ้ก็จะได้เช็คเปิ้นเนาะ อันนี้ยังไม่ขึ้น ยังไม่ขึ้นเลย อ่ะ ต๋อนไลฟ์สดแล้ว เปิดแล้ว ตางปู๊นเปิ้นเปิดแล้ว ยังไม่ขึ้น เฟซนี้ใช่ไหมครับ ยังไม่ขึ้นนะครับ อ่ะ ประสานงานกั๋นก่อนเนาะ อดใจ๋รอฟัง อาหารอร่อยอร่อยต้องใจ๋เย็นๆ เนาะ ทุกวันเนาะ ในวันอังคารนะ อาตมาก็จะใจ๊เวลาสักชั่วโมงนึ่ง อีกชั่วโมงนึ่งก็อยากจะแบ่งปั๋นหื้อครูบาอาจ๋ารย์ตี้เปิ้นมีความฮู้ความสามารถเนาะ มีของดีเอามาแบ่งปั๋นกับศรัทธาญาติโยม ซึ่งก็จะมีหลายคนอยู่เนาะ ศรัทธาตี้เปิ้นจะมาจัดรายก๋านตวยเฮาตี้นี่นะ จะมาจัดรายก๋านตวยเฮาตี้นี่ เปิ้นก็จะ อาตมาก็พยายามจะเฟ้นหาเพื่อประโยชน์ของศรัทธาญาติโยมนะ ของอาตมาก็ฟังกั๋นมันแล้ว ฟังจากครูบาอาจ๋ารย์รูปอื่นๆ พ่อง มันจะได้มีอรรถรสในก๋านฟังเนาะ อันนี้ขอสักกำ ขอรอสักกำ เฟซอาจ๋ารย์ยังบ่ขึ้นเตื้อเนาะ อาจ๋ารย์ ตี้อาจ๋ารย์ว่าไลฟ์สดอะ ยังบ่ขึ้นเตื้อนะ เออ นี่ เฟซนี้เลยครับ ยังไม่ขึ้นนะ มันถ้าขึ้นมันจะออกกำว่าไลฟ์สดน่ะ มันจะออกสีแดง ต๋อนนี้ยังบ่ขึ้นตี้ผมครับ เอ๊ะ มีอุปสรรคเล็กน้อยท่านอาจ๋ารย์นะ กะเดี๋ยวก็ ถ้ามันขึ้นนะ ก็จะเกาะสัญญาณ เพื่อนในเฟซบุ๊กของคุณจะใดมันบ่ขึ้นล่ะ เอาเข้าออกใหม่ เสน่ห์กาหลง เสน่ห์กาหลง สั้น เสน่ห์กาหลง อ่ะ เสน่ห์กาหลง เข้าใหม่ออกใหม่ บางเตื้อบางทีก็เป๋นเรื่องของเทคนิค ศรัทธาญาติโยม มันบ่พร้อม ก็ต้องเอาหื้อมันพร้อม เสน่ห์กาหลงยังไม่พร้อม เอ๊ะ อย่างโปรไฟล์ อ้าว เอาละ มาแล้วเนอะ ศรัทธาญาติโยม อ่ะ ได้เลย ท่านอาจ๋ารย์เรียบร้อยแล้วครับ ได้แล้ว อ้าว ได้แล้ว อาจ๋ารย์ต่อเลย ได้แล้วครับอาจ๋ารย์ ได้แล้วครับ เรียบร้อย ท่านอาจ๋ารย์เสน่ห์กาหลงสามารถดำเนินการต่อได้เลย ได้แล้วครับอาจ๋ารย์ครับ อาจ๋ารย์ ฮัลโหล ไหว้สาครับ ไหว้สานะครับนะ วันนี้จัดตั้งคลื่นวิทยุ วันนี้มันสัญญาณมันตัดจะได้หมด เดี๋ยวต๋อนนี้ต้องไลฟ์สดรอเวลาก่อนครับเนาะ น้อยท่านอาจ๋ารย์ เอาละ มาแล้วเนอะ ศรัทธาญาติโยม ท่านอาจ๋ารย์เรียบร้อยแล้วครับ ได้แล้ว ครับผม ได้แล้ว อาจ๋ารย์ต่อเลย ครับ ไหว้สาเนอะอาจ๋ารย์ พอดีไลฟ์สด ได้แล้วครับอาจ๋ารย์ ครับผม พอดีตางสถานีมีปัญหานะ อี่ป้ออี่แม่เนาะ ไลฟ์สดรอพระอาจ๋ารย์ไป 10 นาทีแล้ว ไลฟ์ตั้งแต่ สองทุ่มสิบห้า เดี๋ยว 20:24 แล้ว ใก้จะหมดเวลาแล้วก้า มันเป๋นหยังอี่ป้ออี่แม่นะ พอดีตังสถานีวันนี้ 28 สถานีนะ แป้น่าน ลำปูน ลำปาง ตะกี้เล่าไปคนเดียว จะเป๋น 20 นาทีอะ อี่ป้ออี่แม่เนาะ ได้เล่าคนเดียวไปเป๋น 20 กว่านาที เป๋นว่าวิทยุมีปัญหาเสียงโซ่ๆ ซ่าๆ นะ อย่างฝนตกนี่นะ เดี๋ยวคงจะชัดเจนนะ อี่ป้ออี่แม่เนาะ เดี๋ยวพระอาจ๋ารย์ก็ตังเฟซบุ๊กไลฟ์เนาะ วันนี้ใจ๊เฟซบุ๊กไลฟ์ไปก่อน คราวนี้ก็ลิงก์สัญญาณไปตังคลื่นสีขาวเพื่อชาวประชา 28 สถานี ตังใดกั๋นพ่องเนาะ อี่ป้ออี่แม่ได้ฟังกั๋นเนาะ ตะกี้ได้อู้เรื่องวันสำคัญไปละ อี่ป้ออี่แม่เนาะ วันมาฆบูชาเนาะ เรื่องส้มป่อย เรื่องงู เรื่องปิ๊ดงูเหลือม เดี๋ยวเฮาจะมาอู้อย่างนัก อี่ป้ออี่แม่เข้าสู่รายก๋านเนาะ เพราะวันนี้เป๋นต๋อนจบเนาะ อี่ป้ออี่แม่เนาะ วันนี้ต๋อนสุดท้ายหรือต๋อนจบของเต่าน้อยอองคำหรืออุทรา ต๋อนตี้ 7 ตี้ 8 อาตมาภาพจะรวบเลยเนาะ ฮู้สึกว่าสถานีจะมีปัญหาเนาะ ช่วงนี้เนาะ คนคุมก็บ่ใค่ได้อยู่ โดยต่างคนต่างมีภาระงานเนาะ อี่ป้ออี่แม่ฟังกั๋นไป อุทราวันนั้นกล่าวเถิงนางอุทรา โดนแม่เลี้ยงกับน้องต่างมารดาฆ่าละปบตกหม้อน้ำฮ้อน เฮ้ย แต่ไม่ชัดครับ อ๋อ นี่ก่อนเด้อ ชัดแล้วครับ ต๋อนนี้ครับ ต๋อนนี้ชัดหรือยังครับอาจ๋ารย์ แสดงว่าสถานีจะมีปัญหานะ อ๋อ ตะกี้เปิ้นบ่ชัดอยู่นะ ตะกี้ออกอยู่ครับ อ๋อ ครับ ครับ ต๋อนนี้ชัดละ ถูกป้อ ถูกแม่ ถูกแม่น้ากับลูกน้ากับน้องต่างมารดาฆ่าละปบตกหม้อน้ำฮ้อน นางก็ไปเกิดเป๋นบ่าปีนคำ เมื่อไปเกิดเป๋นปีนคำ ป้อตายายสองเฒ่าก็หัน ก็เลยเก็บเอามาไว้บ้าน จะเป๋นสันใด หื้อป้ออี่แม่ฟังกั๋นไปเนาะ พระอาจ๋ารย์ว่าชัดละอี้นะ ต๋อนตี้ 7 ต๋อนตี้ 8 จะรวบต๋อน อี่ป้ออี่แม่เนาะ วันนี้จะซ้ำมาย่ำไฟหน่อยนึ่งเนาะ มาต่อบท 7 แม่เพชรเหลื่อมฟ้า ตายายหันหน้าฮับเอาเป๋นหลาน สำคัญฮู้อินดูสงสาร เป๋นเคราะห์มาปานหื้อต๋ายคว่ำหน้า ปารมีนางปอแก่กล้า เกิดในหมากปีนเมื่อนั้น นางก็ไปเกิดอยู่ในบ่าปีน ก๋ายเป๋นบ่าปีนสีทอง สองเฒ่าเก็บมาดูแลผ่อฟัน อยู่ตวยตี้บ้าน จานเฮือนจ้วยตายายนั้น อยู่สุขเสถียรแวดวนเวียนทำไร่ใส่ข้าว นางหันดอกงามก็เดินต่องเต้า เก็บเอามาแซมเสียบห้อยแป๋งขา ปวงงามดูสวยเรียบร้อย มาลิจีอามาลา ตะล่อมปันเทียนจ๋ำปี๋จ๋ำปา สะบันงาเป๋นวงแวดอ้อม ดูงามสมลวงลายอ้อมตอม สะปะนานาดอกไม้ นางก็ไปอยู่ตวยตายายสองเฒ่า เอาดอกเอามะลิจีจันทร์ ดอกสะปะดอกมาห้อยเป๋นดวง เป๋นดวง เป๋นพวงมาลัย ไปหื้อยายไปขาย ยาย อันนี้ไปขายเน่อเจ้า วันนี้ยายจะเอาไปขาย ได้ขายบ่ได้ขายหมดเน่อหลานน้อยเฮ้ย เอี้ยเนาะ ห้อยย้อยหลามนางแต่งแป๋งไว้ ปาณีตโดยธรรมา จีบมือลำไม้สองมือหัตถา หื้อยายกับตาไปขายกาดกว้าง ฮอดใก้วันศีลก็ไปแต่งสร้างขายหัวมันลูกไม้ กับพวงมาลัยตี้หลานแต่งใจ๊ อันเป๋น นับเป๋นอันเวลา คนก็เซาะซื้อเลือกต๋ามภาษา ปอเมินมาบ้านนอกขอบใต้ เอาไปขายต๋ามบ้านนอกไป เอ้ย บ้านเฮาเมืองเฮาบ่เกยหันฮ้อน บ่เกยหันใผห้อยพวงมาลัยเป๋นพวงมาลัยจ้าง จะอี้กับคนในวอดในวังปู้นเนาะ เนี่ยอย่า คนในบ้านในเมืองปู้นนั้นนี่เป๋นคนห้อยได้แป๋งได้ แปลกเฮ้ย หลานตากับยายนี่ ห้อยได้ขนาดคนก็ซื้อไปถวายเจ้าพญาขนาดนะ จะไปเถิงสามาบาปใบ้ อี่จังไหลถอยจา ข้าปี้ปลอมตั๋ว เอาผัวเจ้าฟ้ามาอยู่โดยขอบครองนะ ข้าปี้แล้วเอาผัวปี้ยะ บ่ฮู้กองปื๊นธรรมเนียมทัดทอง วินัยตองคนเวียงคุ้มกว้าง ลูกตั๋วบ่มีมาแต่งแป๋งสร้าง บ่ใจ้แนวตางแต๊ๆ ลูกอุทาลานอนไห้แย่ๆ หิวนมปากแห้งปอวัน นางในก้อมใจ๊อุ้มยื่นยอปัน เอาหน่อประพันธ์หื้อจมจูบเต้า นางสามาเป๋นสาวเต๋มเบ้า ก็เขินอายต่อต๋า คนเกยมีลูกเนาะ เป๋นสาวใหม่ๆ บ่เกยมีลูก เปิ้นขี้เอานมหื้อกิ๋นโต หื้อละอ่อนดูดนมใค่หัว ปั้นเล็ด เล็ด เล็ดเนี่ย อาย จะเปิดนมหื้อลูกกิ๋นก็อาย แต่บ่ใจ้ลูกตั๋ว ตั๋วฟงเป๋นสาวอยู่แม่นก่อ ตั๋วฟงหาเป๋นสาวอยู่ เวลาอาจ๋ารย์หื้อเถิง 2 ทุ่ม 15 เนาะ จะเอาหื้อตันเนาะ ก็เลยเขินเลยอายนี่ ก็เขินอายต่อต๋า ผิดแต่ตั๋วต๋น เป๋นสาวหวานว่าลวดไข่หัวอัน เดียมขันกุมารน้อย ดูดกิ๋นทุมทัน ให้คู่ให้ยันหาน้ำบ่ได้ อ๋อ ไอ้สอง ไอ้เจ้ากุมารก็มาไห้ เพราะดูดนมมันมีน้ำนมไหลออกมาเนาะ เพราะนางนี่เป๋นสาวอยู่ นางก็โวยวายด่ากำแสบไหม้ จะไปฟั่งโทรมาเต๊อะเน่อ ยายพรเน่อ ด่ากำแสบไหม้ ไอ้เด็กจังไรถอยจา อี่ผี ผีเอาผีกิ๋น ซากหอกซากฟ้า เดี๋ยวกูจะกำขันนังนี่หรอ มาไห้มาฮ้องนี่นะ เดี๋ยวกูจะกำพาดนี่แหละ นี่จะกำแข้งซีกวกอีกแล้ว อีหลอ เห็นโลก สวกอะ เพราะว่ามันจะลูกตั๋วลูก ตั๋วมันก็มีลูก ถ้าซ้ำเก่าเจ้ากุมารก็มาไห้ อยากกิ๋นนม ไห้ต๋ายแย่ๆ หาป้อมึงยัง นางจุ่มห้ำครางว่ากำแสบไหม้ ส่วนนางสนมกอมใจ๊อยู่ใก้ ว่าเป๋นสันใดแม่เต้า นางสนมตังหลายก็มาอู้กั๋น เอ้ย แปลกเขาสู ก็นั่นแหละ นางอันแม่อุตตราอย่ามาแปลก แต่ก่อนมาลำเกยด่าลูกด่าเต้า เดี๋ยวนี้ถามยิกถามยิ้มถามฮาถามแก๋งนี่มันใจ้ละ อย่าอู้กั๋นสุบสับสุบสับใส่กั๋น ป้อเปิ้นฮักลูกน้อยสายต๋า บัดเดี่ยวป้อยมาโกธาเกียรตินา บ่เหลือฮู้กำ บ่เหลือฮู้คำ ตี้เกยต่อฟ้า บ่เหลียวมาสักนิด ฮู้ผาใหญ่บัว เกยแต่งเกยคิด ก้อนจุกเป๋นเส้นลายงาม บาดเดี่ยวเดี๋ยวนี้บ่ท่องบ่ถาม แปลกแต่ความผิดเดิมก่อนกี้ แต่ก่อนนี่เยียะแลงแป๋งกิ๋น หันหยังกะแกะสลัก ต่อฮูกผ้าเอาบัว เอาใยบัวมาต่อเป๋นผ้าเป๋นผืนเป๋นผืนงาม เดี๋ยวนี้ต๋าซ้ายป้อมแลอย่า ลูกก็เอาแต่งตั๋วสลิดหล่นขึ้นหล่นล่อง ได้ก็ไปหาเสด็จพี่ ไปหาเสด็จพี่นะ นี่มันใจ้นะเนี่ย เหตุเดิมอ่อนก่อนกี้ พวงมาลัยห้อยดอกว่าอี้ เป๋นข้าปวงงามยิ่งนัก มีสีสันแกว่นแป๋งล้อมพัก สุดตี้เสียงผีมือ บาดเดี่ยวเดี๋ยวนี้ บ่กำบ่ถือ บ่หือบ่อือ เอาแต่แต่งย่อง ขาบเอาตั๋วจมอยู่ในห้อง กิ๋นดีจี้เอา ขี้คร้าน อันนั้นก็จี้เอา อันนี้ก็จี้เอา สลิดนี่ตึ้มใจ๋นะ ผิดวิสัย จากแม่อุตตรา เปิ้นจะเป๋นคนเจ้าอี้ฮะ บ่เป๋นนิสัยแต่เดิมก่อนอั้น คนเล่ากล่าวต้าน ลือสาตั้งแต่ปิ๊กบ้านข้างนั้นแหละนา กาปอกมาผิด แต่เมื่ออั้นเลยไปทูลถวายเจ้าเมืองแต้นบ้าน ก็ผ่อสันดานแผกนัก ลองผ่อก้อยแยงต่อไปสักพัก หื้อมันต่อผ้าเป๋นลาย เอาดวงดอกไม้หื้อห้อยเป๋นสาย ละกิจละกายจะได้บ่ได้ ในวังสังกา เสนาเหนือใต้ ข้าราชยิ่งจายเมื่อนั้น ก็สังเกตก๋ารณ์ต๋ามข้อตี้สัน เจ้าฟ้าสั่งต้านกำมา กาว่าผีร้ายสิงในอัตตา แม่อุทาราจึงแปลกแต่ใบ้ กาว่ายักษ์ยิน ทำเข็ญตอบใก้ แถลงเป๋นนางหน่อฟ้า ลังผีเข้ากะ เป๋นผีกะ ข้าสือกะ ผีเนี่ยมาแฝงมาแอบกะ สะแมะแอบกิ๋นกะ เล่ากั๋นนะ ใจ๋ตึ้มใจ๋คนเดิมอะ คนตังหลายก็ฟ้องกอดต๋า สังเกตหน้ากั๋นไป กล่าวเถิงนาฏน้องแม่แก้วสมชาย อยู่กับต๋ายายเอาแฮงแหลกเข้า โอ้ย นางอุทารา เนี่ย ก๋านทำงานตุ๊กนะ เก็บผักหักหลัวมาเลี้ยงสองต๋ายาย เอาแฮงแหลกเข้า เปิ้นเอามาเลี้ยงก็จ๋ำเป๋นดูแลสองเฒ่า ผู้คนเหลือนั้น อู้จ๋าต้องเต้าว่าต๋ายายมีหลานฮัก เป๋นแม่ญิงงาม น่าแปลกแผงฮัก สมเป๋นนาฏน้องนารี จ้างสะปะตกแต่งแป๋งสี มาลัยมาลี ต่อหูกต่อผ้า เพราะนางเกยทำญิงงามน้องลา สืบต๋ามมาเมื่อนั้น มีนางสนม คิงกลมเจือจันทร์ เกยอยู่ฮับใจ๊นางมา แอ่วกาดเตียวสอด ลวดเซาะซื้อหา ผักสามาลา ผักไม้ไส้หญ้า จิ๊นแห้งจิ๊นเกือ ป๋าปูลาบซา สะปะอานานา กิ๋นใจ๊ สัตตาหาร ยายขายดอกไม้ ขะปวงดอกส้มมาลัย เลยลวดถามตั๊กนี้ ฝีมือใผฮ้อย ขะปวงมาลัย ดูงามบ่น้อย เสนาทหาร มาแอ่วมาดูลาดตระเวนต๋ามบ้านต๋ามจอง มาถามว่า เฮ้ย ยาย อันนี้มันเป๋นพวงมาลัยใผตี้ไหนมาฮ้อยขาย ยายเป๋นคนฮ้อยกา โอ้ ยายก็ตอบว่า โอ้ ยาย ป้อเฒ่าปันอี้อะ เป๋นคนตุ๊กข์คนยาก อันนี้ฝีมือคนตี้เปิ้นจ้างนี่ มีแหมคน ยายมาขายหื้อเปิ้นได้ เออ ยายก่ำจ้างหยัง หากิ๋นไปตี๋นไปมือเนี่ย เฮ้ย อันต้านเสนาทหารเอ๋ย เนี่ย อันตี้คนยากเนี่ยมีแหมคน เออ หมู่นั้นก็ซื้อไปกะ มันงาม เพราะฝีมือนางอุทารานี่งามเป๋นตี้ยกย่องในวังสมัยก่อนโลก เออ นางถูกฆ่าหื้อต๋าย โดนเปลี่ยนตั๋วเข้าไป ใผก็บ่ฮู้ หมู่นั้นก็เลยซื้อไปถวายเจ้าพญาเนี่ย มาสัตตาหาร ยายขายดอกไม้ ขะปวงดอกส้มมาลัย เลยลวดถามตั๊ก นี้ฝีมือใผ ฮ้อยพวงมาลัย ดูงามบ่น้อย มีสีสัน ประพันธ์ลำถ้อย เข้ากำผ่อก้อยเมื่อนั้น ยายเฒ่าตอบจ๋า เป๋นกำตี้สั้น แม่แต๊แก่เฒ่าชรา ของเจื้อนี้ บ่จ้างหลอกนา ตกแต่งแป๋งดา ขะปวงดอกส้มมี แม่มีหลานญิง มันจ้างแต่งต้อม สีมือดีแต๊ตั๊ก ยังมีแหมหลาย เน่อนายหลานฮัก แป๋งไว้ตี้บ้านกาว่า ถ้าใค่หันแต๊ หื้อปิ๊กมาหา ฮอดวันศีลมาวางขายตี้นี่ เปิ้นเยียะขายตึงวันกา ยาย เปิ้นนี่เยียะขายตึงวันเจ้า เฉพาะกับวันนี้อันเนาะ เนี่ย อ้ายผูกจะเป๋นวันศีลก็ฮ้อยหื้อยายมาขาย เอ้า ซื้อผักจ้วยยายเนาะ แปบแปน ผักแค ผักปัง ผักหนัง ผักฮี้ เอ้ย อ่ะ นี่ผักม่วนหมูจ้วยยาย ผักหอมดำหอมแดงมีนี่หมดเนาะ เออ เหมา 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 จะเอากับพวงมาลัยเนี่ยยาย เอ้ย ฮอดวันศีลมาวางขายตี้นี่ นางนาฏสนม เขาจ่มเก๊าจี้ อู้กั๋นไปมาเมื่อนั้น เลยซื้อเหมาหมดเลยบ่ค้าน ไปทูลถวายเจ้าพญา เมื่อองค์ป้อเต๊าหันสร้อยบุปผา น้ำต๋าไหลลงพระพักตร์ บี้ไห้ โลย เจ้าพญานาคบี้ไห้ ไห้ เออ นี่อย่ามาเยี่ยงฝีมือเมียกูขนาดนัก ไห้ หูขี้มูกตวย ขี้มูกยาวเป๋นวาปู้น นาพระพักตร์บี้ไห้ นี่เป๋นลายมือเมียแป๋งของอ้าย บ่ผิดแนวหนาวแต๊แต๊ สูเอาไหนมา โอ้ จ๋ากำแต๊ เขาก็ตอบแต๊ ตอบโดยขีญา ว่ายายแก่เฒ่า อยู่สุดห่างต๋า นอกเมืองปาลา มาขายตี้หั้น ฮอดวันศีลนัดหมายว่าอั้น วางขายตึงวันบาทไทย ไหว้สาครับบัดเจ้า อันนี้มีญาติเฮาเอามาขายครับ มันมีตังใด โอ้ 7 วันเปิ้นจะออกมาขายเตื้อ ปกติเปิ้นก็ขายผักขายไม้ไปแล้วเนาะ ถ้าฮอดใก้จะวันศีลหลานเปิ้นจะฮ้อยขับพวงมาลัยมาวางขายบาทเจ้าเอ็นะ โอ้ พระองค์นี่ฮ้อนใจ๋ละ แต่ละอยู่บ่ได้ละ อีตี้อยู่ตวยนี่บ่ใจ้เมียกูแน่นอน ตึงบ่ใจ้แน่นอน อย่า สลิดปิดปากแม่ย่างมาเหาะ มันตึงเหมาะต๋าสลกสะจกเนี่ย วางขายตึงวันบาทไทย พระองค์ฮ้อนใจ๋ สั่งเสนาใจ๊ หื้อไปฝกกอยต๋ามไป ว่าบ้านยายนี้ เขาอยู่ตี้ไหน หลานสาวแม่นาย ดีใค่หันหน้า ฮับกำบัญชา เป๋นกำอัดกา ทหารเสนาบ่าวใจ๊ ฮอด 7 วัน ไปซื้อดอกไม้ ครบวันศีลได้ปอดี ในขณะนั้นยายเฒ่าสองศรี ก็ออกกาดหลีนั่งขายต่อหน้า ผักหอมเจ้า ผักหอม ผักลาก็มีเจ้า เป๋นโรคเก๊าก็กิ๋นได้โล ยายนางจ่างขายเป๋นอย่างเป๋นอย่าง ผัวมันก็ขายป๋าแห้งป๋าต๋าย โอ้ ใผจะเอาป๋าก็ มีป๋าแห้งก็มีนี่ อีหวก อีหวกแห้ง ว่าไปซะปะ ผัวขายของแห้ง เมียขายของสดโล เออ ขายของกั๋นหั้น มากาดหลีนั่งขายต่อหน้า เหมือนดั่งตังวัน ยายเฒ่าแม่ป้าบ่ฮู้เสนาแห่งเต้า เขาก็จะถามมาเป๋นกำแต่เก๊า ว่าหลานแม่เฒ่าคนใด หันเขาพวงดอกนี้แจ้งแก่ใจ๋ คนแป๋งแต่งลายมาก็ตี้นี้ ย่าเฒ่าก็จะบ่สับปะลี ตอบกำดีๆ บ่จา ว่าหลานแม่ญิง บ่ใค่ต่อต๋า บ่ใค่ออกหน้าปะคน เพราะมีความเก่า เกิดโกลาหล ต๋ายจากเมืองคน เพราะเขาเข็นฆ่า โอ้ มันมีเรื่องในใจ๋ เออ มันใจ้ว่าเรื่องกะตะอี้ เจ้าเหย นายเหย ป้อเสนาทหารเหย นางก็ โอ้ ต๋ายแล้วฟื้นเน่อ จะว่าหลานแต๊ของยายก็บ่ใจ้ บาดเจ้า เออ ยายไปได้อยู่ในหน่วยบ่าปีนมา ยายหันปีนแก่นใหญ่ เต้าเสวียนเข้านี่ สิออกมาก็ตกเอามาไว้บ้าน เป๋นว่านางนี่เป๋นหลานน้อยออกมานะ ยายบอกแต๊กำได้ อู้ได้ตะเอี้ย ลูกแต๊กะคันปากยุบๆ เหมือนกั๋น ย่าเฒ่านี่นะ เพราะเขาเข็นฆ่า ส่วนเสนาก็ รอท่าต๋ามเก๊าเดิมมาเมื่อนั้น สั่งยายโปธา ตูบน้อยเจียงจั๊น ใค่หันหลานน้อยบ่ได้ บ่ได้ผ่อใก้ ขอได้หันไก๋ ติดต๋ามตวยไป หื้อฮู้แน่แจ้ง ไปเถิงตูบยาย หันฮู้เตื่อมแทง เม้นใส่ล้อมแป๋ง แม่ไทย เสนาทหารถ่อมตระกูลไปฝูกปอก โอ้ แม่นแต๊นายทหาร แม่นละป้อ เสนา เอโล แม่นละป้อ ขุนเฒ่า ขุนเฒ่าเนี่ยก็ว่ากั๋นไป โอ้ อันนี้นางอุทราตุ๊มาตกระกำลำบากตุ๊กข์ยากฝากใจ๋ เนี่ยมาอยู่เพ่เจ้าแม่นายแม่เอ๋ย ละญ่าตี้อยู่ในวังนั้นเป๋นใผ อี่ตี้อยู่ในเมืองนั้นเป๋นใผ เปิ้งติดเต๊อะ ขี่เอานมหื้อลูกกิ๋นก็อ้างเจ็บ ขี่เต้าหู้ก็อ้างเป๋น นี่ อู้เอ็นเป๋นอย่างเป๋นอย่าง แต่งสลิดแต่งหน้าวันค่ำวันค่ำ ปากมันแดง เอาแก่นผักปังสุกมาคบ ไอ้โลก ใส่ปากแดง มันมีสมัยนั้นเนาะ เมื่อหลายหมื่นปี๋ มีลิปสติกหรอก ไอ้โลก อะเซโดเซแด มีก็ใจ๊ยามหัวนั้นนะ ดินสอฟองสอแฟงก็ใส่กั๋นเข้าไป แม่สายล้อมแป๋งแม่ไทย แม่อุทรา มาตกตี้ร้าย สังเวชได้อินดู ลวดปิ๊กปอกไว้ ทูลถวายเถิงหู พระอาสมตรูป้อเมืองหวาน บทนี้ขอไขเป๋นต๋อนสั้นๆ ฟังเรื่องสำคัญต๋อนนี้ บท 7 เล่าสู่กั๋นฟังเต้านี้ก่อนแลนายเอ๋ย ต่อบท 8 ได้ปอยแม่นเนาะ เถิงอวสานเลย แล้วเฮาก็จะมาฟังกั๋น เรื่องใหม่ในอังคารหน้าปู้นเนาะ ต่อบท 8 เลย อู้ล้ำเปืองคาว ล้ำยาวเปืองไหมเนาะ บท 8 สุดท้ายใก้อวสาน เมื่อเต้าผู้บานได้ฮู้ตี้แจ้ง ว่าอุทรานั้นถูกกลั่นแกล้ง เปลี่ยนตั๋วเมื่อปิ๊กปอกเต้า แอ่วหาปิตา บ้านเดิมก่อนเก๊า ตุ๊กข์ตุ๊กข์ยากถ้อยเววา เลยสั่งหญิงไทย ปลอมแป๋งแผงต๋า อิสมาเป๋นน้องต่างเบา ป้อเดียวก็จริง บ่กึ๊ดออกเข้าร่วมใจ๋ ข้าเมียแว่นฟ้า อุทรา ถูกนางแม่นาคกับน้องลาทารุณ เจ้าป้อเต้าเยือกเย้าใจ๋นุ่น บ่กึ๊ดตางบุญ สืบไปไปหน้า สั่งอิสมา มึงลองต่อผ้า กับห้อยมาลาดอกไม้ เมื่อทุกคนฮู้ความจริง เสนาอามาตย์ฮู้ความจริง ยายเฒ่าเล่าหื้อฟัง ก็ไปถามแม่อุทราว่า โอ้ เยียะหยัง แม่อุทรามาอยู่หยังเพ่ มาตุ๊กข์หนักผากใจ๋หยัง อยู่ในป่าในดอย อยู่ตูบนอกไฮ่ผาเพ่ โอ้ โดนแม่นาคกับน้องต่างแม่จุไปฆ่า โอ้ มาอยู่กับต๋ากับยายเนี่ย โอ้ ละญ่าตี้อยู่ในวังนั่นเนาะ อันนั้นเป๋นน้องเนี่ย เป๋นน้องต่างเบา ป้อเดียวก็จริง บ่กึ๊ดออกเข้าร่วมใจ๋กั๋นฆ่าเมีย แว่นฟ้าเนี่ย อย่างตี้ว่าไปตะกี้นั่นเนาะ หมู่นั้นฮู้ละปุ๊บ อ้าว นางอุทราตั๋วป๋อมมันฮู้ลอ อุทรามาต่อผ้าหื้อผ่อลอ อุทรามาห้อยดอกหื้อผ่อลอ เอาแล้ว เหียปังฟึก ฟึก ฟึก ตี๋นสั่น มือสั่น เปิ้นขี่เยียะกำเยียะ ขี่ทำกำทำ วันนี้ ขี่เยียะต่อหน้าเจ้าพญาละ อั้น มาฮ้องมาต่อผ้ากับห้อยมาลาดอกไม้ เหมือนอุทราตี้เกยเยียะไว้ ต่อต๋ำฝ้ายใยบัว สามาเมื่อนั้น กำจักเถิงตั๋ว เงาหัวจักปัง เว้นหลังจักสาย ต่อผ้าบ่เป๋นก็ทำบ่ได้ ต่อกำใดก็ไป เปิ้นขี่ว่นกำจ้าง เจ็บเขากำจ้าง เจ็บหูกำจ้าง พูดเส้นขาดสาย ไม่หวั่นฟุ้ยฝ้าย ย่ำกี่บ่ได้สักอัน ฮ้อยดอกไม้บ่ได้เหมือนหัน เสี้ยงไปหลายปัน ลุแล้วหลอนควัน เปิ้นตั้งฉายาเปิ้นว่า อีอุทราดอกแหลวอี้เนาะ โอ้ มันย่ำได้อุทราตั๋วแต๊ เปิ้นย่าได้หมดแล้ว นี่อุทราดอกแหลว กับเอาเขฮ้อยดอกเสี้ยงไปเป๋นปันๆ ได้กะก้านครับ หลอนเขาเลาะกั๋นแล้วหมด เสี้ยงไปเป๋นปัน ลุแล้วหลอนควัน คนตังหลาย หันลายถี่ หันลายถี่สั้น เอาดาบเข้าฟัน เอาดาบขู่ฟันขั้นเนื้อ เอ้ย นี่มันใจ้ตั๋วแต๊ ระดับขั้นเนื้อขั้นตั๋ว ให้ไวเว้ย นี่คือรับกรรมวิบากแม่นก่อ อี่ป้ออี่แม่ ยู้เปิ้นตึงเป๋นน่ะ ยู้อวยตึงเป๋นน่ะ ปี่ตึงเป๋นน่ะ ยู้เปิ้นตกหม้อน้ำฮ้อน มันยังเยียะได้ เขาก็มีดาเขาคั่นกั๋นนี่ ก็มานี่ ต่อฟ้า ต่อปุดกับมีดเขาคั่น เอ้ อ้าว ฮ้อยดอกกา ดอกคอหัก ดอกคอหลอนกับมีดเขาฟัน โล เอาดาบขู่ฟันขั้นเนื้อ ว่าสูเป๋นไผ ปอใค่สืบเจื้อ หื้อฮู้ถี่แจ้งต๋ามลาย เป๋นผีเป๋นยักษ์ ฝูงเผตต๋าใส อนุ ลากายกาสือปอบฮวย เป๋นอสุรกายกาผีสือเสี้ยวฮวยกา ส่วนนางสามาก็จะแสร้งสวย ข้าอุทราแต๊ๆ ลูกมันยังปากแข็งอยู่นะ ว่าสัตย์จริงบ่ใจ้กล่าวแป๊ เป๋นผีเป๋นยักษ์อันใด เสนาอามาตย์ ฟังมันแก้ไข บ่เจื้อต๋ามลาย เอาไม้หนาบข้าง ไม้แส้ขนัง บ่ฟังมันอ้าง มันก็ร้องค้างแสบร้อนสะใจ๋อะเนาะ กำตี้มัน กำตี้มันได้ต้มน้ำฮ้อน ฆ่าแม่เต้าน้อยอ้องคำกับอุทรา เขารวมหัวกั๋นกับแม่ของมันกาไว้เมื่ออั้น เสนาทหารเฆี่ยนตี๋สะบั้น มันก็รำพันบ่จา ตึงบุบตึงตี๋ ตุ๊บตับตุ๊บตับอะเนาะ บ่ได้ตอบตา สมน้ำหน้าอีสามา ลวดมรณะ มูบต๋ายหลับต๋า สนมเสนาลากแป๋งฟักสม โต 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 ลากอีสามา ลากศพมันมา นี่ก็เยียะกับคนเปิ้นคนอื่นได้ ลากมาเถียเป๋นเบอร์เป๋นเบอร์ เป๋นก๋องเป๋นก๋อง อันนี้ก็ฟักสม เอาแขนมาฟัก อันนี้เอาขามาฟัก ไว้หมดเจ็ดไห ไหสุดท้าย เอาหัวมันเข้านำไว้นี่ เอาหัวมันนำไว้นี่ นี่ จะส่งไปหื้อป้อหื้อแม่มันกิ๋น นี่ นี่กา ฮักลูกเต้ากั๋นกา เหีย หื้อมันสมน้ำหน้าสมกำมันละ เหีย สนมเสนาลากแป๋งฟักสม เอาใส่ในไห บ่สุกเหลือกลม ส่งไปบ้านนางแม่ไทย ย่ากาไว้ ดีใจ๋ร่ำไห้ อู้กับเศรษฐีผัวแปง อ้า ไปปี้เศรษฐีพ่อนี่ บ่าเดี่ยวเนาะ ผ่ออีอุทราไปอยู่บ้านอยู่เมืองมาได้เป๋น 7-8 ปี๋ บ่ได้กิ๋นหยังกับมันสักอย่าง ผ่อลูกเฮาไป ผ่อนี่ ผ่อนี่ ผ่อเหีย นี่ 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 ตี้กิ๋นส้มนี่ ป๋าส้มนี่ เห็นเหรอ เป๋นไหเป๋นซองมาหื้อนี่นะ ตัดกิ๋นกั๋นเลย โอ้ยอะ ใส่ข้าวบุ๋ม ข้าวบุ๋มป้นกั๋นเนาะ ผัวแปงเฮามีลูกฮักเหมือนได้แก้วแสง นางแต้นคำแดงเป๋นเมียแห่งเจ้า ผ่อลูกสูเอ๋ย กับป๋ากับข้าว จิ๊นส้มเป๋นไหตังไว้ อีอุทรา มันได้เป๋นไปในเขตแห่งห้องต้องวัง เขาเฮาบ่ได้ฮู้ ห เฮาบ่ได้หัน เพราะมันจังแม่น้าอย่างข้า มันจังแม่น้ามันน่ะกะ เลยบ่ได้กิ๋นหยังกับมัน ลูกเฮาได้ดี เฮาก็ได้ดีหันก่อ เออ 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 ใค่หัวลั่นบ้านลั่นเมือง เออ อยากกะไว้นะ พอลูกสามาเข้าไปอยู่หล้า ฮู้จักสูงมาของใจ๊ ส้มหมูส้มป๋า นางกิ๋นฝ้ายๆ เหมาะเหียแต่ใบใจ๋นาง กิ๋นแต๊กิ๋นว่า หญ้าผีสื่อสาง บ่ปงบ่วาง ดีใจ๋เสียงหั้น อย่างบ่เกยกิ๋น ต๋ายอดต๋ายกั้น สองผัวเมียมันกิ๋นก้าว หลักใส่ หลักใส่อะเนาะ หันใส่นิ้วมือ ว่าหัวป๋าข้าว แง่นกิ๋นกับข้าวดูลำแหน่ นิ้วมือลูกมันแต๊ๆ นึกว่าหัวป๋าว่ะ ดูลำเสี้ยงไปไห้แล้ว ลากออกมาจ๋ำ เอามาต๋ำละวันละน้อย หมดไปสี่ไห้ มันฮูดกิ๋นดอย บ่หมองคอยต้อย บ่จ้า มีในตางไป ไห้ใหญ่ต่อต๋า ผัวเมียอวดหน้าลูกมันว่าดีแต๊ๆ สามาจอมขวัญ มีกุณอนันต์ ฮักป้อแม่เจ้า เปิดไห้หลวง เอาหมายเอากับข้าว จิ๊นส้มลำไห้นี้ เป๋นกะโหลงหัว หลับต๋าพีลี จิ๊นส้มลูกนางสามา เอาหัวเขายัดในไหหั้นเนาะ หลับต๋าหั้น โอ้ ใก้ลื่นบึนหั้น ต๋าปุดต๋าสดหั้นกะเนาะ จิ๊นส้มลูกนางสามา ผัวเมียหันแล้วร่ำไห้อาอา เวทนาวิดวิดเต้นเต้น หกลงคันไดตวยกั๋นเป๋นเส้น จะไปหาไหนลูกฮัก เอ้ย ต๋ายแล้ว ต๋ายแล้ว สามาลูกแม่ ไอ้หลอดจะโล่นไปหาข้าคำโอยเป๋นอย่างใด แผ่นพระสุธาแตกอาลั่นเทิง ปิวไฟท่วมวาบเอา สองผัวเมียฮักต๋ายตึงสองเขา เพราะกรรมมัวเมาฆ่าเปิ้นว่าอั้น สู่อเวจีชีวิตสะบั้น สามคนเวรมันสะตาน ทำเปิ้นอย่างใด เป๋นไปอย่างนั้น เพราะตั๋วเร่งสร้างกรรมใด ตกสู่หลุมปื้น ต๋ายแล้วเสี้ยงใจ๋ อยู่ในฟองไฟตี้ปิวลุกตัง กล่าวเถิงหนหลังบ่จบเป๋นบาง อุทารา นางแม่ไทย ตุ๊กข์อยู่ใต้สวน อุย่านดอกไม้ หากิ๋นได้ต๋ามมี อยู่เจื้อนั้นก็ตึงสุขงาขี ต๋ายายก็ดี ฮักแปงแฝงห้อย อู้จ๋ากั๋นเป๋นกำอิงอ้อย ต๋ามแนวรอยคนไร้ มีฟักเก็บฟัก มีไม้เก็บไม้ ต๋ามตี้หาได้เติงมือ เล่าสืบย้อนกล่าวไป หาตี้ใดมือเติง เล่าสืบย้อนกล่าวไป เถิงทองเถิง พญาเจ้าเมืองสังฆาน้องเนา อีสามาตี้ปลอมตั๋วเข้า หมดตางบรรเทาเมื่อนั้น ก็สั่งทหารเสนาหลายจั๊น กับนาฏสนมเข้ามา ขบวนจ้างม้าหื้องามปอต๋า ไปรับสายาเมียแปงแห่งข้า เจ้าพญาสังขารเนาะ เสนามาตย์ ข้าราชบริพาร มีตังใด เอ้า ขุนหน้าขุนหลัง เสนาเก๊า เสนาป๋าย นางนายสนม ครับผม บัดเจ้า สวัสดีเจ้า เจ้า พ่อพญาไปตวยฮับเอาแม่อุทราปิ๊กมาอยู่ในบ้านในเมืองก้ำ บ่าเดี่ยวอีสามามันก็ต๋ายไปแล้ว บ่มีละ ป้อแม่มันก็ต๋าย ถูกแผ่นดินสลุบแตกอาตกลงไปในอเวจี หนีเข้าหม้อน้ำฮ้อนปู้นละ เนี่ยกรรมแห่งมัน ไปฮับเอาเมียแห่งข้ามาก้ำเน่อ พญาสั่งก๋านโลด ไปฮับสายาเมียแป๋งแห่งข้า เจ้าฟ้าเหนือหัว นั่งยองอาจอากุญจลา จ้างตับคนไหลมา เรียงรายเป๋นตับ เข้าสู่บ้านต๋ายาย ในขณะนั้นเขาก็ตกใจ๋ บ่ฮู้เยียะใด คนหลายแวดบ้าน พญาเจ้าเมือง ก็จะปากต้าน กิ๋นน้ำสำราญใจ๋นัก โลดแต่งเข้าไปหา เถิงบ้านสองเฒ่า สองเฒ่าก็ใจ๋สั่นหวั่นหาย กับขบวนจ๊างขบวนม้ามาเถิงตูบเถิงเฮือนละ สั่นยงยงยังยัง ขอกิ๋นน้ำได้ก่อ สองเฒ่าสองคนนี่ ได้ก่าบาทเจ้า ไอ้ละ ได้ก่า ไอ้ละ เด็กๆ แม่มึงยังตักมาหื้อ มีไหน มีไหน ไอ้ละ ฟั่ง กูต๋ากัดฟั่ง ตี๋นสั่น มือสั่น ขอกิ๋นน้ำกับต๋า ไอ้ละ ขอกิ๋นน้ำนี้จิ่มนา ปู่ต๋าแก่ข้าว มือสั่นแข้งขา ย่างเข้ามายื่นหื้อบาทเจ้า ยายเฒ่าเข้าไป ก็สาน้อมเกล้าสาธุดีงามต่อต๋า เอาน้ำใส่ขัน ยื่นหื้อเจ้าฟ้า บ่เปิงสมหน้า ฮับเอาบา เอา ปู่เฒ่านี่เอาเน่ ย่าเฒ่านี่ อันนี้ลูกเจ้า กิ๋นก็เจ้า เสวยก็เจ้า อันนี้ย่านี่มาก็มาเอาอันนี้ ลูก มันลำ อย่าน้ำ มีใผแหมก่อในบ้านนี่ เขียวมาเนาะ อย่าลูก พญาแต่เปิ้นฮู้แล้ว เมียเปิ้นอยู่หั้นเนาะ ฮับเอาพญาป้อเต้า ว่าสอ ว่าสูสองเขา อยู่กั๋นกี่คน ในตูบตี้นี้ ส่วนยายกับต๋า ก็จะบอกจี้ มีกั๋นสามคนบาทไท้ หลานข้าแหมคนเดียว ข้าจะใจ๊เอาน้ำยื่นหื้อผู้มี เลยเอิ้นเรียกร้องแม่นางสาวจี ก็จะกำดีมาก้มกราบไหว้ พญาเจ้าเมืองก็ฮกเข้าใก้ หอบอุ้มเอานางบ่จากอดเอาทันทีทันใด ฮู้ว่าเป๋นเมียตั๋วเก่า ว่าอุทารา เมียแก้วมิ่งฟ้า น้องมาหลบหน้าหนีพลาง กาว่าหมดฮักแล้ว ใจ๋จืดใจ๋จาง ละปี้นอนข้าง ไห้หาตั๋วเจ้า ไห้หาเมีย ว่าละปี้ละแต๊ละว่า ใจ๋จืดใจ๋จาง จังกั๋นกา ส่วนอุทารา น้ำต๋าล้นเบ้า ทูลบรรเทาเล่าไว้ ว่าตั้งแต่เดิม ตี้นางหนองไท้ได้ออกบ้านไปนั้นนา เขาฆ่านาน้อง ปาณาติปา เขาบ่คุณนา อู้แล้วก็ไห้ เล่าบรรยายบอกพระตี้ไว้ กำกำลายแต่เก่า เลยว่าน้องญิง เป๋นเมียมิ่งเก๊า ปี้จักปาเจ้าเข้าเมือง หมดโศกหมดตุ๊กข์ นั่งแต้นคำเหลือง อยู่แอ้มเคือง ต่อเต้ากุมเฒ่า ลวดปาเอายัง ต๋ายายสองเฒ่า ตี้จ้วยบรรเทาต๋อนนั้น ปากั๋นเอาเข้าบ้านเข้าจอง ปากั๋นเอาเข้าบ้านเข้าเมืองไป โอ้ หมู่นั้นก็สะโยโหหิ้วกั๋น ฮ่า หิ้ว แล้วตบมือกั๋น โอ้ ตบถิ่นตบมือ โอ้ สองเฒ่าก็ได้ดีตวยกั๋น จากเป๋นคนตุ๊กข์ได้เป๋นคนสุข ได้เป๋นคนเฒ่าคนเฒ่ากั๋นโลดนะ เออ เอาไปอยู่ตวย เอาได้ฮักษาลูก ได้ฮักษาเมียผญาไว้เนาะ ตี้จ้วยบรรเทาต๋อนนั้น คนเสนา หูก้องสะต้าน แห แห่งนาแห่นางเข้าบ้านเข้าเมือง สุขเตี้ยงเต้า อยู่เฝ้าเสถียร ปี๋วันเดือนนับตั้งแต่หั้น ข้าวอุทราบ่ยาวบ่สั้น จ๋ารำพันเต้านี้ เอวังก๋านได้มาเล่าจี้ สู่ก๋านฟังเต้าอี้ก่อนแลนายเฮย จบ อี่ป้ออี่แม่ เรื่องอุทรา จบตึงสองต๋อนเน่อ อาตมาภาพย่นเวลาหื้อ ขอบคุณพระอาจ๋ารย์มหาสมศักดิ์เน่อ เสียเวลาหื้อ 15 นาที ตะกี้มันตึงตัน แต่อาตมาเข้าตรงเวลาจะดี เมื่อ 2 ทุ่ม สถานีวิทยุมันมีปัญหาเสียงสุดๆ ซัดๆ อยู่นะ มันเลยบ่ได้ฟัง อู้คนเดียวเป๋น 20 นาทีตะกี้นะ พระอาจ๋ารย์ว่ามันได้อาจ๋ารย์ ไลฟ์สดเอาเต๊อะ ไลฟ์สด เดี๋ยวผมจะเกาะลิงก์ตี้ไลฟ์สด อย่า อี่ป้ออี่แม่เนาะ เหลือเวลาสุดท้ายตังป๋าย บ่าเดี่ยวนี้ไปเสีย 10 นาที อาจ๋ารย์เปิ้นหื้อ 15 นาทีเนาะ อ้อ ตังใด ตังใด ถ้าเฮาจะอู้กั๋น โอ้โทรอู้กั๋นก็ได้ คนเล็กคนน้อยเน่อ 28 สถานีตี้ฮับฟัง แป้ น่าน ลำปูน ลำปาง เจียงฮาย พะเยา แต่ละตี้ละตาง อี่ป้ออี่แม่ได้ฟังจบลงไป เรื่องนางอุทรา อันนี้เรื่องบาปเรื่องกรรม อี่ป้ออี่แม่เนาะ เรื่องบาปเรื่องกรรม กระทำอย่างใดไว้กับเปิ้น สิ่งนั้นก็ย่อมมาเถิงตั๋วหมู่นี้นะ กรรม กัมมุนา วัตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม เฮาจะไปสร้างกระทำหื้อกั๋น ปุบหูตีต๋า ฆ่าฟันบั่นเนื้อ ว่าหื้อเปิ้นเจ็บอกเจ็บใจ๋ หวังจะหื้อเปิ้นเกิดความตุ๊กข์ความโศกความเศร้า กำเพิงลำพันตวยกั๋น สายแรก ยายพร ร้องวัวแดง อันนี้ขาประจ๋ำนะ สาธุ ยายพร ฮัลโหล บ่อู้แล้ว บ่อู้วางเน่อ มันเสียเวลาคนอื่น เดี๋ยวก่อน นมัสการ กระซิบอู้แล้วว่ะ อู้กะ กิ๋นน้ำอยู่ กิ๋นน้ำตวย โทษตวย ใช่ครับ ตะกี้ว่ามันสั้นอะ ยายล่ะ มากิ๋นน้ำครับ คอแห้ง สาธุเน่อ ได้ฮับเขินได้ เดี๋ยวหื้อคนอื่นพ่องเนาะ แต่คนหน้าใหม่ๆ พ่องเนาะ สาธุเน่อ ครับ ฟังเจ้าแล้ว สาธุ ปี้น้องตางหนองป่ามัน เมืองป้าวแม่นก่อ เจ้า กราบไหว้สาเจ้า เมืองป้าวชัดเจนก่อแม่ เจ้า ได้ยินชัดเจนดี เจ้า ตะกี้มันชัดนะแม่ละ มันเสียงซอด เสียงแทรกละ เจ้า บ่มีแม่ ตี้เมืองป้าวนี่บ่มีเลย อันแสดงว่าเป๋นแต่คลื่นบางตี้นะ บางพื้นที่เนาะ เจ้า เจ้า แม่ได้ยินท่านมาว่า มันเป๋นหยัง คนโทรมาบอกว่าดังสุดๆ แต่แม่แบบเป๋นหยังโล อ๋อ ค่อยแม่มันเป๋น แสดงว่าเป๋นบางตี้เนาะแม่เนาะ เจ้า สาธุเน่อแม่เน่อ เจริญพรเน่อ แต่เมืองป้าวชัดเจน สาธุ เจริญพร ตางใดหา อำเภอแม่สวยเจ้า อำเภอแม่สวย นครสวรรค์เจ้า สาธุ แม่ โอ้ ฟังน้ำตาก็จะตก เนาะ อ๋อ เอ็นดูนะ อุทราเนาะ ก็ได้ดีแล้วลูกเนาะ เจ้า ได้ดีเจ้า โอ้ อาจ๋ารย์ เก่ง เก่ง เก่งเนี่ย เก่งเนาะ โอ้ เก่ง เจ้า ได้ยินเมื่อเจ้าเป๋นนักเรียนแล้ว ก็เกยเอาข่าวมาเล่าหื้อฟัง แม่นน่ะ เจ้า แต่สำนวนแต่ก่อนจะม่วนแม่ เพราะว่าอันนี้มัน โอ้ อันนี้ม่วนเหลือเจ้า มันก็แต่งออกมาแหมใหม่เนาะ อาจ๋ารย์เล่าม่วนเหลือ สาธุ เข้าไปได้ เดี๋ยวเรื่องหน้าปะ ชอบเนี่ย ชอบข่าวเน่อ สาธุนะโยมแม่เน่อ ตังปี้น้องแม่สวยทักทายตวยเน่อ เจ้า ฟังตลอดเจ้า คนน้อยนะแม่เนาะ เวลามันน้อยเนาะ เจ้า เจ้า สาธุเจ้า สาธุ ตังพะเยาแม่ใจ๋ ชัดเจนก่อ เจ้า ชัดเจนดีเจ้า คือแม่คำดีใจ๋ โทรทาราได้เข้าเมืองอะ ติ๊ดหน้าจะได้ฟังเรื่องขุน 300 แม่เนาะ อันนี้ก็ม่วนนะ ขุน 300 เจ้า เนาะ เจ้า ขุน 300 นี่เป๋นเรื่องตังเมืองไตปู้นน่ะ แต่ว่า แม่เปิดไว้ มันหยังว่ามันเถิงสักอย่างเนาะ ดู เปิดไว้จากเมินนะ ทั้งไม่ได้กับมันทั้งฉวดฉวด น่ะ เป๋นตังตี้เหรอแม่ ตังตี้ก็เป๋น ตังตี้ก็เป๋น อ๋อ สาธุเน่อ แสดง แม่มาไหลมาหันกำจักรู้ แม่ดีใจ๋เขา อ๋อ สาธุ สาธุแม่เน่อ เจ้า คนละน้อยละนิดเนาะ สาธุ สาธุ เจริญพร ตังใดจา แม่น้อม เวียงหนองล่อง เออ แม่น้อม เวียงหนองล่อง เจ้า อ๋อ สาธุ แม่น้อม ชัดเจนดี ฟังข่าวม่วนแต๊ม่วนแต๊ ฟังรอบดึกเนาะ อีแม่เนาะ เจ้า สาธุเน่อ อีแม่เน่อ อีป้ออีแม่ได้ฟังก็ดีใจ๋ละนะ ก็พยายามล่นหาโทรศัพท์ขนาดตะกี้นะ เพราะว่ามัน เจ้า เออ ยูทูบก่อนเด้อ เฟซบุ๊กไลฟ์ก้า อีแม่ เจ้า ยูทูบก่อน เออ ถ้าเฟซบุ๊ก ถ้าเฟซบุ๊กไลฟ์แหมอันนี้จะบ่หันหน้า อีแม่ ถ้าว่าของอาตมาภาพนี่จะหันหน้า แต่ถ้าของอาจ๋ารย์มหาสมศักดิ์จะบ่หัน สาธุเน่อ เจ้า เจ้า อ๋อ แสดงอีแม่บ่ได้เข้าตางเฟซอาตมาเนาะ มาเข้า เปิ้นเข้าไว้หลายคืนนี่แม่ สาธุเน่อ เจ้า สาธุเน่อ จั้นโซก็ได้ยินตวยเนาะ เออ สาธุเน่อ แม่สุแก้ว ศิลาพร เวียงหนองล่อง เจ้า ข้าพเจ้าเน่อ ท่านพระอาจารย์ สาธุ จบบริบูรณ์แล้วเนาะ จบบริบูรณ์แล้ว เจ้า สาธุ สาธุแม่เน่อ ชัดเจนดีเน่อเจ้า สาธุ เจริญพรเน่อ แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ สาธุเน่อ เนาะ เจ้า ฟังชัดเจนดีเจ้า ท่านพระอาจารย์ สาธุเน่อ จะเอาเรื่องใหม่มาเล่ามาอ่านแหมเนาะ อันนี้จบแล้วเจ้า สาธุเน่อ เจริญพรเน่อ เจ้า กราบไหว้สาเน่อ สาธุ สาธุ พระเจ้าเน่อเจ้า สาธุ แม่สายทอง บ้านโฮ่ง ละปูน เจ้า ขอไหว้สาเจ้าอาจารย์ ฟังอยู่นะเจ้า ฟังอยู่เนาะ ชัดเจนดี สาธุแม่ เออ หันภาพในอันปฏิทินนี่ อ๋อ เออ หอมจะไหว้สาทุกวันเน่อเจ้า อ๋อ สาธุเนาะแม่เน่อ โมทนาสาธุ สาธุเจ้า ก็ไหว้สาเจ้า อ้าว แหมสักสาย สองสาย ไหว้สาเจ้า สาธุ โยมแม่ ม่วนดีเนาะ นั่นน่ะ ตางใดก่อนนี่ เนี่ย บ้านแหลง ศรีปิดาเจ้า โอ้ เมินน่ะ บ่ได้โทรหากั๋นเนาะ เจ้า ก็คือลำปางก็บ่ได้โทรนะ กั๋นนี่มาคืนใหญ่แท้เนาะ เจ้า สาธุ สาธุเน่อแม่เน่อ ติดต๋ามอยู่เจ้า ม่วนดี สาธุเน่อ เจ้า สาธุเจ้า แหมสักสายเน่อ โยมแม่กาบแก้ว บ้านโกย เจ้า ฟังอยู่เน่อเจ้า สาธุ ม่วน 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 สาธุ ชัดเจน ชัดเจนดีเนาะ วันตี้ 16 ได้ไปเน่อแม่ ตั้งมาน่ะกี้ดา วันตี้ 16 ได้ไปก่ะจ๊ะ ได้ไป วันตี้ 23 ตัดกับขึ้นบ้านใหม่ลูก นั่นน่ะ เจ้าแม่ กันฟ้าแม่บ่ไข้แม่น้ำฝาก ไปฮาวายนะเจ้า โอ้ บ่เป๋นหยัง แม่ บ่เป๋นหยัง สาธุเน่อ สาธุเน่อ เจ้า สาธุเจ้า สาธุ โยมแม่แก้ว เจ้า เจ้า สาธุ ม่วนแท้เนาะ สบายแท้เนาะ นั่นเนาะ เวลาก็จะหมดแล้ว 2 นาที เดี๋ยวจะคืนหื้อสถานีแล้ว เออ นั่นแหละ เขาว่าตันก็ตัน เปิ้นน่ะ ฟังแต่เรื่องขาย เปิ้นสดๆ อะ นั่นน่ะ ก็อันแถมว่า เฮาบ่ฮู้นึกว่ามันเครื่องบ่มีปัญหากั๋น บ่าได้เข้าอันแหมเครื่องไว้น่ะ โลน เดี๋ยวเสียเวลาไปจะหลายนาที นั่นน่ะ แม่ต้นของที่น่ะ แม่ไหน แม่มันเสียงโซๆ ซ่าๆ อีกอะ ใช่ละ เสียงดังโซๆ ซ่าๆ เนี่ย อ๋อ ได้ยินว่ามันเครื่องติดไวรัสอีกนะ ได้ยินตางสถานีนะ ก่ำลังแก้ไขอยู่นะ สาธุนะแม่เน่อ เออ อันก๋ำลังใจ๋เน่อ วันนั้นมันวันติ๊ดลืมเน่อ นะ โอ้ วันติ๊ดเนี่ย ต๋อนพรรษาแล้วเหรอ เออ เรื่องใหม่เนาะ ลูกเมา มาก็เมากั๋น กิ๋นกั๋น พอดีเป๋นผี มาอีแม่ พระอาจ๋ารย์ออกมาตึงกู้ใน ฮะ พอย้อนหลังได้ไหม แต่น่าก็เพียงมาเปิด ปิดอันนี้หมด จบหมด ก็มาเปิดฟังย้อนหลังแล้วกั๋น เออ นั่นน่ะ สาธุนะแม่เน่อ ก่ำลังจะเข้มข้นนะ เรื่องงานลูกฮักกิ๋นหนัง ลูกจังกิ๋นโดกนะ เออ น่ะ น่ะ สาธุ สบาย สาธุเน่อ พอย้อนหลังเอาแม่เน่อ สาธุเน่อ เวลาจะหมดแม่ จ้า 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 แม่เป๋นก๋ำลังใจ๋เน่อ สาธุเน่อ อ้าว คลื่น 106.50 เฮาจะได้ฟังกั๋นเรื่องลูกฮักได้กิ๋นหนัง ลูกจังได้กิ๋นโดก อันนั้นก่ำลังต๋อนแรก แล้ว ติ๊ดหน้า วันก๋านหน้า เฮาคลื่นใหญ่ คลื่นสีขาว เพื่อชาวประชา เฮาจะได้ฟังกั๋นเรื่องขุนสามล้อกับนางอูเปม อันนี้ก็ม่วนเน่อ อันนี้นะ สุดท้ายมาก็โดนไปต๋าย ต๋ายเพราะว่าแม่เฒ่าเนาะ นึ่งข้าวใส่เข็มหื้อกิ๋น ดู โอ้ สวกเน่อ เรื่องนี้นะ ก็ม่วนปอได้ อ้อ อี่ป้ออี่แม่ได้ยินละ มันเวลามันสุดซ้อยแล้ว อี่ป้ออี่แม่เนาะ เวลาจะหมด ฝากธรรมะไว้แหมน้อยเนาะ ในเรื่องนี้คือเรื่องเวรเรื่องกรรมตี้เฮาสรุปไว้ตะกี้เนี่ย ก๋านกระทำสิ่งใดตี้เฮาเยียะไว้แล้ว เมื่อเป๋นอกุศลา คืออกุศล เมื่อเกิดแล้ว ก็ย่อมจะเกิดกับตั๋วคนเฮาเหมือนกั๋น เฮาทำสิ่งใดได้สิ่งนั้น ทำบุญได้บุญ ทำบาปได้บาป หาบกั๋นไป อี่ป้ออี่แม่เน่อ ใผจะไปละเน่อ วันผูกวันพระ วันมาฆบูชาก็ฝากไว้ อี่ป้ออี่แม่เน่อ ไปเซาะผักขี้เหล็กกั๋นมากิ๋นกั๋นเน่อ คนเส้นสองเส้นจะไปกิ๋นนัก ใผมีมะนาวก็ไปเซาะมะนาวห้าเป๋งกั๋นเน่อ ส้มป่อยห้าเป๋งกั๋นเน่อ เป๋นความเจียดของคนล้านนาเนาะ มะนาวเอาไว้กิ๋น ขี้เหล็กเอาไว้กิ๋น ส้มป่อยไว้ดำหัวเนาะ ใผจะมากิ๋นส้มป่อยหมู่กับใผเน่อ ข้างคอเน่อ หมดเวลาแล้ว อี่ป้ออี่แม่เน่อ ขอจากลากั๋นไปก่อน 15 นาทีแล้ว เปิ้นเผื่อไว้หื้อ 15 นาที หมดเวลาแล้ว คนฟังตังหลาย คนฟังรายก๋านขอส่งสัญญาณโอจ๋าปากป้อน หัวนาฬิกาไหลมาลิงค่อน สุตตาราจรนัดพบ วันนี้ลาไป ติ๊ดหน้าค่อยคบ อังคารหน้าค่อยคบ วันจบได้เวลา พระอาจ๋ารย์มหาสมศักดิ์เปิ้นได้เอิ้นหา อาตมาจะได้มาอู้ จะได้มาอู้ เจริญพร สวัสดี หลับดีฝันดีเน่อ อ้าว ศรัทธาญาติโยมเนาะ ขอบคุณเน่อ นะ ครูบาอาจ๋ารย์นะ ได้เมตตานะ ต้านเป๋นผู้ตี้มีความฮู้เนาะ ศรัทธา เป๋นศิลปินนะ ศรัทธา บ่เจื้ออาตมาก็ผ่อไปตางหน้าเต๊อะ ครูบาอาจ๋ารย์รูปนี้จะได้รับก๋านยกย่อง จะได้รับก๋านกล่าวนามเถิงในความฮู้ความสามารถของเปิ้นเนาะ หายากเน่อ ศรัทธา พระสงฆ์องค์สังฆเจ้าตี้มีความฮู้ความสามารถหลายด้าน อย่างต้านอาจ๋ารย์เสน่ห์กาหลงเนาะ ถือว่าเป๋นครูบาอาจ๋ารย์ของอาตมาอีกรูปนึ่งตี้อาตมาภาพนับถือด้วยหัวใจ๋เนาะ ได้นับถือด้วยหัวใจ๋ นับถือโดยความตี้เปิ้นมีภูมิปัญญาเยอะแยะไปหมด เป๋นคนขยันทุกด้าน มีความฮู้ความสามารถนี่ ทุกเรื่องตี้ต้านอาจ๋ารย์เปิ้นฮู้ ฮู้ละเอียด ฮู้จริง ฮู้ท่องแท้ ฮู้จ๋นเป๋นปราชญ์อะเนาะ ทุกด้านนะ โดยเฉพาะวัฒนธรรม ประเพณีของตางเหนือของเฮา ก๋านค่าวเนาะ ค่าว ก๋านประพันธ์ ก๋านแต่งธรรมนี่ ศรัทธา ต๋อนนี้ก็ได้อู้กับลูกสาวน้องแอม พัชริยา ฟองจันตา ว่าหื้อทำงานวิจัยเกี่ยวกับงานและผลงานของต้านอาจ๋ารย์เสน่ห์กาหลงอยู่ บ่ว่าจะเป๋นบทความตี้เขียนนะ แล้วก็บทธรรมตี้ต้านอาจ๋ารย์ได้อ่านค่าว ค่าวธรรมต่างๆ ศรัทธา ตลอดเถิงบทซอ บทอะหยังต่างๆ ตี้ต้านอาจ๋ารย์ได้ประพันธ์ไว้หื้อกับลูกศิษย์ลูกหา ถ้าบ่รวบรวม ถ้าบ่หยังไว้ วันหน้านะ ศรัทธา มันกระจัดกระจายหายสูญไป ก็เสียดายภูมิปัญญาของเปิ้นเนาะ อาตมา รายก๋านของอาตมาก็ 2 ทุ่มเถิง 4 ทุ่ม ก็จะเป๋นแบบเนี้ย ศรัทธา ก็ถือว่าได้แบ่งปั๋นหื้อศรัทธาญาติโยม ได้มีโอกาสปบปะครูบาอาจ๋ารย์ตี้มีความฮู้ความสามารถ มีหยังเนาะ ตี้เป๋นของดีตี้จะมาแบ่งปั๋นกับศรัทธาญาติโยม ส่วนของอาตมานั้น มีข้อคิดข้อธรรมก็จะมาแบ่งปั๋นเล็กๆ น้อยๆ ในชั่วโมงของอาตมาตี้ได้ฮับเนาะ ก็อย่างน้อยก็ 1 ชั่วโมงตี้จะแบ่งปั๋นกับครูบาอาจ๋ารย์ ซึ่งก็จะมีหลายรูปหลายองค์เนาะ ต๋อนนี้ตี้ได้ประสานไป โดยเฉพาะในวันตี้ 1 เถิงวันตี้ 7 ทุกต้นเดือน อันนั้นเป๋นโครงก๋านตี้ต้านอาจ๋ารย์ใหญ่พระครูอภิวัฒนวิกรม เมตตามอบหมายเป๋น หื้ออาตมาภาพได้เป๋นภาระธุระ จัดหาครูบาอาจ๋ารย์มาจัดรายก๋าน ซึ่งก็เท่าตี้ประมวลมาก็ปอจะได้ฮับก๋านตอบฮับจากศรัทธาญาติโยมส่วนนึ่งอยู่ แล้วก็จะพัฒนาไปเรื่อยๆ นะ สำหรับส่วนของครูบาอาจ๋ารย์ตี้จะมาจัดรายก๋านในช่วงวันตี้ 1 เถิงวันตี้ 7 บางรูปบางองค์อาจจะสลับสับเปลี่ยนหื้อคนอื่นขึ้นมาพ่องเนาะ แล้วก็ในรายก๋านของอาตมาก็เช่นเดียวกั๋น ครูบาอาจ๋ารย์ตี้เปิ้นจัดรายก๋านตี้ 1 เถิงตี้ 7 อาจจะขยับขึ้นมา มาเข้ารายก๋านตวยในช่วงนี้ทุกวันอังคาร ตี้อาตมาได้ฮับโอกาส แล้วก็ของต้านอาจ๋ารย์เสน่ห์กาหลงนั้น ก็อาจจะแบ่งปั๋นหื้อเปิ้นว่า ทุกวันอังคารตี้อาตมาจัดเนาะ ก็อาจจะเป๋นซอยเวลาปั๋นกั๋น คนนี้สัก 30 นาที คนนี้สัก 30 นาทีอีกอะ อาจจะเป๋นอย่างนี้ หรือว่าอาจจะสลับกั๋นว่า อังคารนี้เป๋นของอาจ๋ารย์รูปนี้ อังคารหน้าเป๋นของอีกรูปนึ่ง อังคารหน้าเป๋นของอีกรูปนึ่ง แบ่งกั๋นเนาะ ส่วนอาตมาก็สัก 30 นาทีก็ปอละ ตี้จะมาปบปะกับศรัทธาญาติโยม เป๋นก๋านเปิดโอกาส เปิดพื้นตี้ เปิดเวทีหื้อครูบาอาจ๋ารย์ตี้เปิ้นมีความฮู้ความสามารถ ได้มีโอกาสมาจัดรายก๋านในคลื่นสีขาวของเฮาเนาะ ในพื้นตี้ของศรัทธาญาติโยมตังหลายในพะเยา เจียงฮาย หลายตี้หลายแห่ง ตี้ทราบว่ามีครูบาอาจ๋ารย์ตี้เปิ้นมีความฮู้ความสามารถ แล้วก็ต้องก๋านจะมาเข้าร่วมงานกับคลื่นสีขาวตี้แม่สวยเนาะ อาตมาก็กึ๊ดว่าจะหาเวลาไปกราบหลวงป้อเจ้าคณะอำเภอแม่สวย หลวงปู่พระครูปฏิภาณธรรมทิน ได้เมตต๋าแนะนำมา แล้วก็ต้านหลวงป้อเจ้าคณะอำเภอแม่สวยก็เป๋นผู้ตี้มีความตั้งอกตั้งใจ๋ในก๋านตี้อยากจะร่วมก๋านเผยแผ่ตวย แต่ต้องไปกราบเปิ้น ไปอู้ไปจ๋าเถิงระบบก๋านตี้จะมาเข้ารายก๋านตวยกั๋นว่า เทคโนโลยีอะหยังพ่องตี้หลวงป้อสามารถสื่อสารกั๋นได้เนาะ ก็จะได้ประสานงานกั๋น หาโอกาสหาเวลาจะไปกราบเปิ้น น่าจะเป๋นวันตี้ 17 18 ตี้จะเถิงเนี่ยนะศรัทธา หลังจากเสร็จงานพระราชทานเพลิงศพหลวงปู่พระราชจินดานายก ก็จะได้ไปตี้แม่สวย แล้วจะเดินทางไปร่วมงานตี้วัดม่อนปิน ตี้ต้านอาจ๋ารย์จำเริญ ครูบาอาจ๋ารย์คลื่นสีขาวตางเมืองฝาง เปิ้นจะมีงานเข้ากรรม อาตมาก็จะไปจ้วยงานเปิ้น ก็จะเดินธุดงค์ไปจากแม่สวย ข้ามไปตางบ่อน้ำมันนะ ก็น่าจะใจ๊เวลาวันตี้ 18 ต๋อนเจ๊าเริ่มเดินศรัทธา 18 19 20 วันตี้ 21 นะ ก็จะไปสู่ม่อนปิน 3 วันก็น่าจะเถิงเนาะ ก็คงจะยิงยาวละ ต๋อนข้ามดอยนี่อาจจะเดินก๋างคืนเอา ถ้าอากาศมันฮ้อนก็ข้ามดอยก็เดินก๋างคืน ไปเถิงปางปอย ไปเถิงปางควาย ไปเถิงปู๊นก็กว่าจะเข้าไปบ่อน้ำมันก็ใจ๊เวลาแหม 1 วันอะ เดินทางไป นี่ก็อู้จ๋ากั๋นเถิงครูบาอาจ๋ารย์ตี้จะนำมาจัดรายก๋านตวยเนาะ วันนี้ขอบคุณต้านอาจ๋ารย์เสน่ห์กาหลง โอ้ ม่วนฟังตวยเนาะ นางอุทราได้เข้าบ้านเข้าเมืองแล้ว หลังจากตี้ผ่านปัญหาอุปสรรค โอ้ มานักหนาปะปานเป๋นต๋าดีเอ็นดูเนาะ ก็ได้ฟังข่าวตั้งแต่น้อยมาเหมือนกั๋นนะ อาตมาก็ต๋อนยามน้อยก็เกยได้ฟัง โยมแม่เปิ้นเล่าหื้อฟัง โยมแม่คำแต้มคมเนี่ย เปิ้นก็เล่าเรื่องนี้ อุทรานี่หื้อฟัง เปิ้นก็ถ้าจะฟังมาจากวิทยุกาอะหยังกานะ เปิ้นก็จ๋ำเนื้อเรื่อง จ๋ำเรื่องราวได้ก็เล่าหื้อฟัง โยมป้อโยมแม่ ป้อค้ายเนาะ เปิ้นเป๋นจ้างซอ เปิ้นก็เอาเรื่องราวต่างๆ สมัยก่อนนี้จะอู้จ๋ากับป้อกับแม่ต๋อนบ่าค่ำบ่าคืน โดยเฉพาะช่วงหน้าฮ้อนเนาะ ศรัทธา มันหลับบ่ได้อะ มันฮ้อน เปิ้นก็นอนจาน นอนจาน นอนอัน นอนตากลม ตากลมจ๋นอากาศมันเย็น แล้วเถิงจะเข้าไปนอนได้ ป้อก็เล่านิทานหื้อฟัง เล่าเรื่องนู้นเรื่องนี้หื้อฟังอีกอะ เนี่ย ก๋านไปตวยก็เล่าหื้อฟังไปตวย โยมแม่นี่เล่าอะ เรื่องนางอุทรานี่จ๋ำได้ว่าแม่เล่าหื้อฟัง เล่าหื้อฟังก็จ๋ำเนื้อหาโครงเรื่องได้นะ แต่ว่าบ่ได้ฟังในแบบฉบับของค่าว อย่างตี้ต้านอาจ๋ารย์เสน่ห์กาหลงนำเสนอ เป๋นค่าวตี้ฟังแล้วม่วนเนาะ ศรัทธาก็อาจจะไห้ตวยหลายคนอยู่ ได้โทรมาอู้มาจ๋ากับครูบาอาจ๋ารย์ และศรัทธาญาติโยมตังหลาย พรุ่งนี้วันตี้ 12 ขึ้น 15 ค่ำเดือน 3 ก็เดือนเป็งเนาะ วันเพ็ญเดือน 3 หรือว่าวันเพ็ญเดือน 5 เหนือ เดือน 3 ใต้ มีความสำคัญตางพระพุทธศาสนาก็คือเป๋นวันมาฆบูชา มาฆบูชาเป๋นก๋านบูชาเนื่องในเดือนมาฆะนะ วันเพ็ญเดือนมาฆะ ศาสนาก่อนพระพุทธศาสนา ศาสนาพราหมณ์ ศาสนาฮินดู เวลาวันเพ็ญเดือน 3 วันเพ็ญเดือน 5 นี้ศรัทธา เปิ้นก็ชำระบาปกา ลงแม่น้ำคงคากาเนาะ มันเป๋นประเพณีเปิ้นอะ แล้วก็เปิ้นจะกราบไหว้สาครูบาอาจ๋ารย์ ไหว้สิ่งศักดิ์สิทธิ์ต่างๆ ในวันเพ็ญเดือนมาฆบูชานี้ ทีนี้พอคนตี้เปิ้นมาบวชเป๋นพระสงฆ์องค์สังฆเจ้าในพระพุทธศาสนา พอเถิงวันเพ็ญเดือน 3 มาก็นึกว่า โอ้ ต๋อนก่อนหน้านั้น เฮาหานับถือศาสนาอื่นอยู่ ยังบ่ได้นับถือศาสนากำเตื้อ เถิงวันเพ็ญเดือน 3 นั้นจะทำกิจกรรมนั้นกิจกรรมนี้ อันเป๋นความกตัญญูกตเวทีต่อครูบาอาจ๋ารย์เนาะ หรือว่าเป๋นก๋านชำระล้างบาปต่างๆ เนี่ย ในวันเพ็ญเดือน 3 พอมาบวชในพุทธศาสนา เถิงวันนั้นมาก็อยากจะทำกิจกรรมอย่างตี้เกยทำ แต่จะไปทำอย่างเก่าก็บ่ใจ้ละเนาะ เปิ้นก็เลยได้มาอัน กึ๊ดว่าจะเยียะอย่างใด ตังพระสาวกตังหลายนะ 1,250 รูป โดยตี้บ่ได้นัดหมายกั๋นนะ ศรัทธา กึ๊ดวันเดียวกั๋น บ่ได้นัดหมายกั๋น ก็ได้เดินทางกลับมายังเวฬุวัน เวฬุวนาราม หรือว่าวัดเวฬุวัน เป๋นวัดแห่งแรกในพระพุทธศาสนาตี้พระเจ้าพิมพิสาร เปิ้นถวายแด่พระพุทธองค์ เมื่อคราวตี้พระองค์ได้เสด็จมากรุงราชคฤห์นะ ซึ่งเป๋นเมืองหลวงของแคว้นมคธในสมัยนั้นนะ ก็มาโปรดพระเจ้าพิมพิสาร ซึ่งพระเจ้าพิมพิสารได้ขอปอนไว้ ต๋อนตี้พระพุทธองค์ยังบ่ได้ตรัสรู้กำเตื้อ ได้ออกบวช แล้วก็ได้เดินผ่านเมืองนี้ เมืองราชคฤห์นี้ พระเจ้าพิมพิสารทรงหันก็ได้สอบถามต่างๆ พอได้สอบถาม พอจวนเจ้าชายสิทธัตถะต๋อนนั้นเนาะ พระโพธิสัตว์ต๋อนนั้นจะหื้อเสวยเมืองตวยกั๋น ท่านบอกว่า โอ้ บ่ใจ้ความปรารถนาของท่าน ท่านต้องก๋านความหลุดพ้น ต้องก๋านแสวงหาโมกขธรรม พระเจ้าพิมพิสารก็เลยบอกว่า ถ้าพระองค์ได้ตรัสรู้แล้ว ได้ค้นหาโมกขธรรมปบแล้ว ขอหื้อพระองค์จงกลับมาตี้เมืองของข้าพระองค์นี้จิ่ม ขอปอนไว้ห้าอย่าง ขอหื้อได้เป๋นกษัตริย์ ขอหื้อได้พระอรหันต์เสด็จมาตี้เมืองนั้น ขอได้ฟังธรรม ขอได้เข้าใจ๋ ขอได้เข้าใจ๋ธรรมตี้พระอรหันต์ทรงแสดง อันนั้นก็คือพระเจ้าพิมพิสาร เมื่อพระพุทธองค์ได้ทรงเสด็จมาเพื่อเปลื้องคำปฏิญาณตี้มีต่อพระเจ้าพิมพิสารครั้งนั้น ก็ได้มาแสดงธรรมนะ ต๋อนนั้นมาพักตี้สวนลัทธิวัน ลัทธิวันก็ต้นตาลเนี่ย ลัทธิวันสวนตาลหนุ่ม ต้นตาลตี้อยู่นอกพระนครเนาะ สวนลัทธิวัน พระพุทธเจ้าทรงประทับตี้สวนลัทธิวัน พระเจ้าพิมพิสารก็เข้าเฝ้า ได้ฟังธรรม ได้มีดวงต๋าหันธรรม เป๋นพระอริยบุคคลระดับโสดาบัน แล้วก็ทรงระลึกว่าพระพุทธองค์ยังบ่มีตี้พักตี้อาศัยตี้จะอยู่ประจ๋ำเตื้อ ก็ได้ทูลขอถวายตี้ดินผืนนึ่งแปลงนึ่ง เป๋นตี้รมณียสถานร่มรื่น เดิมเป๋นสวนเป๋นอุทยานของพระเจ้าพิมพิสาร ตี้เปิ้นได้อาศัยไปประพาสอุทยาน เวลาทรงงานเหน็ดเหนื่อยเนี่ย ไปแอ่วสวนอุทยาน ศรัทธา ไปสวนไผ่ เปิ้นชอบเลี้ยงอันแมงกะแต กะหลอกกะแตนั่นน่ะ หื้อไปเอาอาหารไปหื้อกะแตในสวนนั้นเป๋นประจ๋ำอยู่ ถ้าเหน็ดเหนื่อยมาก็ออกไปหื้ออาหารกะแตผ่อนคลายเนาะ ทรงนึกว่า เอ๊ะ ถ้ามอบสถานตี้หั้นหื้อเป๋นวัดไว้ในพุทธศาสนา ถวายแก่พระพุทธองค์ พระองค์ก็จะได้ใจ๊ประโยชน์ในสถานตี้แห่งนั้นในก๋านสอนธรรม ในก๋านเป๋นตี้พักพาอาศัย เมื่อพระเจ้าพิมพิสารได้ถวายสถานตี้แห่งนั้น พระพุทธองค์ก็ทรงรับ พระเจ้าพิมพิสารก็หลั่งน้ำทักษิโณทกนะ หลั่งน้ำทักษิณา ยกผืนแผ่นดินหั้นหื้อเป๋นวัดในพระพุทธศาสนา เป๋นวัดแห่งแรกในพระพุทธศาสนา ศรัทธา เมื่อพระพุทธองค์เสด็จประทับอยู่ตี้หั้น สาวกตังหลายตี้พระองค์ส่งไปประกาศศาสนา หลังจากตี้พระองค์ได้ตรัสรู้ได้ 9 เดือน ก็อย่างตี้อาตมาว่าตะกี้ บ่าล่ำเปิงว่า วันเพ็ญเดือน 3 บ่าก่อนระยะนั้นระยะนี้ บ่าเดี่ยวนี้ได้มาอยู่ในพุทธศาสนา ควรตี้เฮาตังหลายจะกลับไปกราบไปสาพระพุทธองค์ ไปรายงานผลก๋านปฏิบัติตี้ได้ออกไปเผยแผ่ว่าเป๋นอย่างใดพ่อง ไปฮับฟังโอวาทจากพระพุทธเจ้า บ่ได้นัดกั๋น เพราะต่างคนต่างไปคนละตี้ละแห่ง ศรัทธา เมื่อบ่ได้นัดกั๋นก็คือต่างคนต่างมา เดินทางมากั๋น มาสุบใส่กั๋น มาปะกั๋นตี้วัดเวฬุวัน ตี้พระพุทธองค์ทรงประทับอยู่ ซึ่งวันตี้มาปบปะกั๋นพร้อมเพรียงเฮียงหน้ากั๋นเนี่ย 1,250 รูปนั้นก็คือวันเพ็ญเดือน 3 หรือว่าวันเพ็ญเดือน 5 เหนือเนี่ย ศรัทธา วันพูกนะ ถ้าจะอู้กั๋นแบบบ้านเฮาก็วันพูกอะ บ่าเดี่ยวนี้เดินทางข้ามภูข้ามดอยมาอยู่อะ วันพูกมาเถิงหั้นพอดีอะ นะ มาเถิงตี้วัดเชตวันพอดี เหตุก๋ารณ์ตี้เกิดขึ้นวันนั้นเนี่ย เปิ้นเรียกว่าจาตุรงคสันนิบาต จาตุ จตุแปลว่าสี่ อังคะแปลว่าองค์นะ องค์ แล้วก็สันนิบาตแปลว่าก๋านประชุม ก๋านประชุม ก๋านปบปะกั๋นตี้ประกอบด้วยองค์สี่ องค์สี่ เรื่องราวสี่อย่าง มีหยังพ่อง นึ่ง พระสงฆ์พระภิกษุ 1,250 รูป มาประชุมชุมนุมกั๋นตี้หั้น โดยบ่ได้นัดหมาย อันนี้ข้อตี้นึ่ง แล้วข้อตี้สอง พระสงฆ์สาวกตังหลายนั้น ทั้งหมดตี้มาประชุมกั๋นนั้นเป๋นพระอรหันต์ขีณาสพ ขีณาสพก็หมดกิเลส บ่มีกิเลสเหลือแล้ว นิพพานหมดแล้วนะ บ่มีกิเลสแล้ว แล้วก็แต่ละรูปละองค์นี้ได้อภิญญาหกหมดนะ มีต๋าติ๊บหูติ๊บเนี่ย ศรัทธา ก๋ำหนดฮู้อดีตฮู้อนาคตเนี่ย ทั้ง 1,250 รูปนั้นนะ อันนี้ข้อตี้นึ่ง ข้อตี้สอง ข้อตี้สาม ทั้งหมดนั้นเป๋นเอหิภิกขุอุปสัมปทา บวชโดยพระพุทธองค์ทรงบวช แล้วข้อตี้สี่ วันนั้นเป๋นวันเพ็ญเดือน 5 หรือว่าวันเพ็ญเดือน 3 เป๋นเดือนเป็งตวยนะ พระจันทร์เต็มดวงตวย สี่อย่างศรัทธา พร้อมกั๋น เป๋นองค์สี่ตี้ประกอบด้วยองค์สี่ เกิดขึ้นในวันนั้นวันเดียว แล้วในวันนั้นนั่นเองตี้พระพุทธองค์ทรงประทานโอวาท ซึ่งก่อนหน้านั้นบ่ได้มีโอวาท บ่ได้มีคำสอนอันเป๋นหลักก๋านตางพระพุทธศาสนา ประทานแก่สาวกทั้งหลาย มีแต่สอนหื้อบรรลุธรรม เมื่อบรรลุธรรมแล้วก็ส่งไปประกาศศาสนา ก็หลักก๋านหรือว่าอุดมการณ์ตางพระพุทธศาสนายังบ่ได้สอนกั๋นเตื้อ นี่ แต่ว่าเป๋นพระอรหันต์แล้วก็ส่งไป ส่งไปประกาศศาสนา ส่งไปประกาศคำสอนตี้พระองค์ทรงสอนไว้ พระภิกษุสงฆ์ตังหลายเหล่านั้นก็เมื่อไปประกาศศาสนาก็ไปเอารอบเรื่องตี้ตั๋วเองได้บรรลุธรรมตี้พระพุทธเจ้าได้ตรัสสอนนั้นไปบอกกับ ไปเผยแผ่ ไปบอกกับศรัทธาญาติโยมตี้เปิ้นอยากฟังน้ำฟังธรรมก็เตศน์สอนเปิ้น หลายคนก็ได้สัทธิวิหาริกมา หลายคนก็ได้ ญาติโยมตี้ฟังน้ำฟังธรรมก็เข้าใจ๋ธรรม แล้วก็ปามาเฝ้าพระพุทธเจ้าก็มี อันนี้คือสิ่งตี้ในยุคต้นของก๋านเผยแผ่เนาะ 9 เดือน ต๋อนนั้นก็คือ 9 เดือนตี้ส่งสาวกไปประกาศศาสนาแล้วเปิ้นกลับมาศรัทธา แล้วพระองค์ก็ประทานโอวาทปาติโมกข์นะ หลักก๋านในพระพุทธศาสนาสามประก๋านด้วยกั๋น หลักก๋านในพระพุทธศาสนาสามประก๋าน นึ่ง สัพพะปาปัสสะอกรณัง ก๋านบ่กระทำบาปทั้งปวง บาปหรือว่าอกุศลทั้งปวง หมายถึงอกุศลกรรมบท 10 ประก๋าน ความชั่วทางก๋ายนะ ทางก๋ายสาม วจีกรรมสี่ มโนกรรมสาม แม่นก่อ สาม สามสี่เป๋นเจ็ดนะ ครบเนาะ อกุศลกรรมบท 10 ประก๋านนั้น บ่ฆ่าสัตว์ บ่ลักทรัพย์ บ่ประพฤติผิดในกาม บ่พูดเท็จ พูดส่อเสียด พูดเพ้อเจ้อ เนี่ยศรัทธา พูดทำหื้อคนอื่นเสียประโยชน์ต่างๆ เหล่านี้แหละนะ เป๋นกำพูดตี้บ่ดี แล้วก็บ่อิจฉาริษยา บ่เบียดเบียน บ่โลภ บ่อยากได้ของผู้อื่น บ่มีความหันผิดนะ อันนี้คือสิ่งตี้ก๋านบ่ทำอกุศลทั้งปวง แล้วก็ทำกุศลหื้อเถิงพร้อม เมื่อบ่ทำนะ เมื่อบ่ทำบาปก็ต้องทำความดีนะ เมื่อทำความดีก็คือก๋านทำกุศลหื้อเถิงพร้อม นั้นก็เท่ากับว่าอยู่ในกุศลกรรมบท 10 ประก๋าน ละอกุศล ทำกุศล ศรัทธา กุศลกรรมบท 10 ประก๋าน อันนั้นคือโอวาทข้อตี้นึ่ง คือบ่ทำชั่ว ข้อตี้สองทำดี ข้อตี้สาม สจิตตปริโยทปนัง ก๋านชำระจิตใจ๋หื้อขาวรอบ หื้อปราศจากมลทิน มลทินตี้นี่สิ่งตี้ทำหื้อจิตใจ๋บ่สงบ บ่ขาว บ่สะอาด ก็คือนิวรณ์ตังห้าประก๋าน นิวรณ์เครื่องขวางกั้นความดีห้าอย่าง กามฉันทะ ปฏิฆะนะ พยาบาท ถีนมิทธะ อุทธัจจะ กุกกุจจะ อันนี้คือสิ่งตี้ เป๋นสิ่งกั้นขวางคุณงามความดีทั้งปวง ฉะนั้นก๋านชำระจิตหื้อสะอาดขาวรอบนั้นก็คือชำระสิ่งเหล่านี้แหละเนาะ นิวรณ์ห้าประก๋านนี้หื้อตกไปจากจิตสันดานของเฮา จิตสันดานหรือว่าจิตใจ๋ของเฮานั้นก็จะบริสุทธิ์กลับมาบริสุทธิ์เหมือนเดิม เป๋นจิตใจ๋ของพุทธะเหมือนเดิม จิตใจ๋เปิ้นบอกว่าแต่แรกเริ่มเดิมทีตี้เฮาเกิดมานี้ จิตของเฮาขาวผ่องขาวบริสุทธิ์ บ่มีความอิจฉาริษยาอะหยังสักอย่าง แต่เวลาเป๋นมนุษย์คนเฮาขึ้นมานี่ กิเลสตัณหาปาหื้อเฮาอยากโน้นอยากนี้ อยากทำโน้นอยากทำนี้นะ ศรัทธา อยากได้อยากดี อยากมี อยากร่ำอยากรวย บ่อยากได้สิ่งนั้น บ่อยากได้สิ่งนี้นี่ จิตใจ๋มันก็เริ่มก่อตั๋วเป๋นจิตใจ๋ตี้หมองมัว จิตใจ๋ตี้ประกอบด้วยโลภะ โทสะ โมหะ จึงทำหื้อจิตใจ๋ของเฮาบ่สงบ ในทางธรรมเนี่ยบอกว่าจิตใจ๋มันสกปรกนะ ศรัทธา ต้องขจัดขัดเกลาปัดเป่าสิ่งสกปรกหื้อออกไป โดยหลักก๋านอุดมก๋านตางพระพุทธศาสนาตี้พระองค์ได้ตรัสนี้ นี่อี่ป้ออี่แม่ สาระสำคัญของวันมาฆบูชาเนาะ ศรัทธาญาติโยมตังหลายก็ถือปฏิบัติต๋ามนี้ พระสงฆ์ตังหลายนอกจากมีหลักก๋านสามอย่างนี้ก็ต้องมีอุดมก๋านตวย ตางพุทธศาสนา ก๋านบ่ว่าร้าย ก๋านบ่กล่าวร้าย ก๋านบ่กล่าวร้าย ก๋านบ่เบียดเบียนสัตว์อื่นนะ ผู้เบียดเบียนสัตว์อื่นบ่ใจ้บรรพชิต ผู้ทำสัตว์อื่นหื้อเดือดร้อนอยู่บ่ใจ้สมณะนะ ศรัทธา อันนี้คือสิ่งตี้พระพุทธองค์ได้ทรงสอน ก๋านบ่เบียดเบียน ก๋านบ่ปูดร้าย ก๋านบ่หื้อร้ายแก่คนตังหลาย ก๋านประกอบต๋นอยู่ในตี้อันสงบสงัด ก๋านฮู้จักประมาณในอาหาร สิ่งเหล่านี้คือวิธีก๋านตี้จะไปสู่จุดหมายสูงสุดในพระพุทธศาสนา เพราะพระพุทธเจ้าตังหลายนั้นกล่าวว่านิพพานนะ พระพุทธองค์ทรงตรัสบอกว่า ผู้รู้ตังหลาย พระพุทธเจ้าตังหลายบอกว่าพระนิพพานเป๋นธรรมตี้สูงสุด เป๋นธรรมตี้ประเสริฐตี้สุด ขันติความอดทนเป๋นตบะเครื่องเผากิเลสอย่างยิ่ง พระพุทธเจ้าตังหลายสรรเสริญคนตี้บ่เบียดเบียนผู้อื่น บ่ทำร้ายผู้อื่นนะ เป๋นโอวาทปาติโมกข์ตี้ทรงแสดงในวันเพ็ญเดือน 5 หรือว่าวันเพ็ญเดือน 3 ก็คือวันมาฆบูชาในวันพรุ่งนี้ เพราะฉะนั้นในวันพรุ่งนี้เนาะ ศรัทธา เพื่อรำลึกถึงคุณของพระพุทธ พระธรรม พระสังฆเจ้า วันพระใหญ่ไปวัดไปวาเป๋นวันหยุดตวย ศรัทธา อาตมาวันพรุ่งนี้ก็จะปาลูกหลานไปแอ่ว ปาหลานน้อยเจ้าโมฮันไปแอ่วตี้วัดพระธาตุดอยสุเทพนะ ปาไปไหว้ไปสาพระบรมสารีริกธาตุ น้องโมฮันนี่ก็เอาโอกาสตังหน้าเนาะ จะได้มีโอกาสบวชเป๋นสามเณรอยู่หุเนาะ เพราะเปิ้นหุมอยู่นะ ติดหลวงปู่อะละ จะปาไปแอ่ววัดสะกำวันพรุ่งนี้วันมาฆบูชา จะขึ้นไปเจียงใหม่เนาะ จะไปดอยสุเทพ ศรัทธาญาติโยมใก้วัดใดไปวัดนั้นเนาะ วัดกับบ้านกับจองของเฮา หรือว่าอยากจะไปแอ่วอย่างนี้นะ ก็ไปได้ ไปแสวงบุญต๋ามวัดวาอารามต่างๆ จะไปลืม มีโอกาสก็หื้อตาน มีโอกาสก็ฮักษาศีล แล้วก็ฟังน้ำฟังธรรมในวันสำคัญนี้ แล้วก็มีโอกาสก็ไปเวียนเทียนตวยเนาะ เวียนเทียนก็มีเทียนเหีย มีดอกไม้ธูปเทียน ไปเวียนเทียนต๋ามวัดวาอารามต่างๆ ตี้เปิ้นนำเยียะนำทำ โอ้ อยู่ไก๋ อยู่บ้านนอกคอกนาอาจ๋ารย์ ก็ไปวัดตั๋วเก่านะกะเนาะ ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าตี้วัดเปิ้นก็จะปาเฮาทำพิธีเวียนเทียนเนาะ ศรัทธา อันนี้ก็ฝากกับศรัทธาญาติโยมท่านสาธุชนตังหลายเนาะ วันสำคัญตางพระพุทธศาสนา จะไปหื้อมันง่อมมันเหงาเนาะ ต๋อนนี้ก็มีก๋านโจมตี๋หื้อร้ายพระสงฆ์องค์สังฆเจ้าในพุทธศาสนาของเฮานักเนาะ โดยเฉพาะศาสนาต่างศาสนา เปิ้นก็อาศัยจังหวะโอกาสในวันสำคัญสำคัญนี้ สร้างเรื่องราวต่างๆ เนาะ มีพ่องบ่มีพ่อง เปิ้นก็ใส่ เอามาออกข่าว เอามาอะหยังกั๋นนะ วันก่อนไปหันมันลงคลิปอะหยังเนี่ย คลิปเร็ว คลิปเร็วอย่างพวกอันเป๋นตุ๊เจ้าขึ้นไปเต้นบนเวทีอันหมอลำกับอะหยังเนี่ยเนาะ เวทีลำวง เวทีหมอลำน่ะ ฮู้สึกว่าจะกิ๋นเหล้ากิ๋นเบียร์สักอย่าง เอ๊ะ ซูมเข้าไปผ่อใก้ๆ เป๋นว่าตัดผมทรงอันแบบ แบบข้าราชก๋านเนี่ย ศรัทธา ตัดตรงรองทรงอะ มีผมรองทรงเหีย แต่มันสั้นนะ ดูแล้วก็เป๋นทรงสั้นอยู่ เออ มันไปใจ๋ตุ๊เจ้านั้น มันห่มเหลืองห่มเหลือง เอาเครื่องแบบของตุ๊เจ้ามานุ่งห่มแล้วขึ้นไปเต้นบนเวทีน่ะ ทำหื้อ คนตังหลายเข้าใจ๋ว่าเป๋นตุ๊เจ้าแต๊อะ อันนี้มันก็เป๋นข่าวตี้ทำลายพุทธศาสนา ทำลายความเชื่อถือของคนตี้ยังบ่นับถือพุทธศาสนากำเตื้อ แม้กระทั่งคนตี้นับถือ อย่างศรัทธาญาติโยมตังหลายก็หันอย่างอั้นก็อาจจะพลอยเกลียดชังพระสงฆ์องค์สังฆเจ้าไปเลยก็มี เพราะฉะนั้นเป๋นชาวพุทธต้องหนักแน่นเนาะศรัทธา มีอะหยังเกิดขึ้นนี้ บุคคลกับคนก็คือคนอะ พระสงฆ์องค์สังฆเจ้าก็ลูกจาวบ้านมาบวชเป๋นพระสงฆ์องค์สังฆเจ้า แน่นอนย่อมมีดีพ่องบ่ดีพ่องก็มี ฉะนั้นเฮาจะต้องฮู้จักเลือก นะ อันใดบ่ดีก็เขี่ยออกไปเหีย เป๋นบาปเป๋นกรรมของเขา ก็ดูในส่วนตี้ดี แต่คำสอนของพระพุทธเจ้าอย่างใดก็ต๋าม ศรัทธาญาติโยม เป๋นสัจธรรม ใผปฏิบัติก็ได้ ใผปฏิบัติ บ่ปฏิบัติก็บ่ได้ พระสงฆ์องค์สังฆเจ้าก็เช่นเดียวกั๋น ต๋นตี้ปฏิบัติดีปฏิบัติชอบเปิ้นก็ได้อานิสงส์ได้บุญกุศลกับเปิ้น ต๋นตี้ปฏิบัติไปบ่ปอมาทำผิดในพระธรรมวินัยนี้ ก็ได้รับวิบากกรรมของต๋น ทุกคน บ่มียกเว้นนะ อย่างมีครูบาอาจ๋ารย์บางรูปบางองค์เปิ้นบอกว่า โอ้ นรกนี่เป๋นพระสงฆ์องค์สังฆเจ้าเสี่ยงตี้จะตกนรกกว่าจาวบ้าน เป๋นเรื่องจริงศรัทธา พระธรรมวินัยของพระพุทธเจ้าเป๋นสิ่งตี้ เหมือนกับ ดาบสองคมอะ ถ้าจับบ่ถูกก็บาดมือ แต่ถ้าจับถูกก็เกิดประโยชน์เนาะ เกิดคุณ เกิดบุญ เกิดกุศลแก่ต๋นตั๋ว ก็ต้องพินิจพิจารณาวันมาฆบูชานี้เนาะ หื้อหนักแน่น หื้อปฏิบัติต๋ามอุดมการณ์ตางพระพุทธศาสนา บ่ทำชั่ว ทำความดี ทำจิตใจ๋หื้อผ่องใสกั๋นกู้คู่กู้คนเนาะ แล้วก็สุดท้ายก่อนจะ ตางสถานีวิทยุตางเมืองฝางจะตัดรายก๋านไปเนาะ ก็ฝากงานตางเมืองฝางวันตี้ 21 22 23 ตี้วัดม่อนปิ่นของต้านอาจ๋ารย์จำเริญเนาะ จำเริญสิบหมื่นสี่ จำเริญแสนสี่นี่นะ เปิ้นจะ เข้ากรรม รุกขมูลธุดงควัตรตี้วัดม่อนปิ่น ทำเป๋นประเพณี ฮู้สึกว่าเปิ้นจะทำทุกปี๋ ปี๋นี้ก็ 21 22 23 เนาะ อาตมาภาพและครูบาอาจ๋ารย์คลื่นสีขาว ก็จะไปเข้ากรรมตวยต้านอาจ๋ารย์จำเริญตวย เปิ้นเป๋นคนมีน้ำจิตน้ำใจ๋ ศรัทธาจ้วยเหลืองานของคลื่นสีขาวมาโดยตลอด ศรัทธาปี้น้องตางเมืองฝางเนาะ เมืองฝาง แม่อาย ท่าตอน แล้วก็ชัยปราการ บ่ไก๋กั๋นเนาะ ไปแอ่วหา ไปเป๋นก๋ำลังใจ๋ครูบาอาจ๋ารย์ตี้วัดม่อนปิ่น อาตมาจะไปเถิงตี้หั้นวันตี้ 20 น่าจะ 21 ต๋อนเจ๊าเนาะ เจ๊า ต๋อนเจ๊าหรือว่าสายๆ นี่จะเดินธุดงค์จากแม่สรวยไป เดินข้ามดอยไปตางปางปอย แล้วก็ปางปอย ปางควาย ไปตางบ่อน้ำมัน กู้เตื้อก็นั่งรถไป เที่ยวนี้จะเดินไป ผ่อจะใจ๊เวลากี่วัน เซาะนอนต๋ามป่าจ๊าข้างตางไปเนาะ อันนี้ก็งานตี้เมืองฝางเนาะ ศรัทธาปะกั๋น ปี้น้องเมืองฝาง วันตี้ 21 22 23 แล้วก็งานของพระเดชพระคุณหลวงปู่พระราชจินดานายกเนาะ งานออกเมรุ งานบำเพ็ญกุศลออกเมรุพระราชทานเพลิงศพ พระราชจินดานายกคำอาย สิริธัมโม สิริอายุได้ 87 ปี๋ พรรษา 66 อดีตสมภารเจ้าอาวาสวัดพระเจดีย์ซาวหลัง พระอารามหลวง อดีตที่ปรึกษาเจ้าคณะจังหวัดลำปาง หลวงปู่ก็เป๋นผู้ตี้มีคุณูปการต่อวงการคณะสงฆ์จังหวัดลำปาง เป๋นปู่อาตมา ศรัทธา เป๋นคนตี้อุปถัมภ์อาตมามา ตั้งแต่เป๋นสามเณรเนาะ ตลอดเถิงก๋านอุปสมบทครั้งก่อน และก็อุปสมบทครั้งนี้ หลวงปู่ก็เมตต๋าเป๋นป้อหื้ออาตมามาตลอด บ่าเดี่ยวสิ้นป้อ ไปแล้วเนาะ ป้อตี้แท้จริงต๋ายไปเมื่อต๋อนอาตมาอายุ 18-19 เนาะ ได้หลวงปู่ดูแล อุปถัมภ์อาตมามา จ๋น วาระสุดท้ายของหลวงปู่เนาะ ได้มรณภาพไปเมื่อปี๋ 2567 วันตี้ 5 กุมภา บ่าเดี่ยวก็ครบรอบวันตี้ 5 เลยมา 6-7 วันแล้วเนาะ 5 กุมภา ก็จะมีพิธีพระราชทานเพลิงศพในวันตี้ 16 ตี้จะเถิง ศรัทธาญาติโยมตี้ฟังอยู่ตางต่างจังหวัดเนาะ กราบเมตต๋าครูบาอาจ๋ารย์ทุกรูปทุกองค์ในเครือข่ายคลื่นสีขาวของเฮา ครูบาอาจ๋ารย์ ทุกรูปทุกองค์ตี้ได้ฮู้จักกับพระเดชพระคุณหลวงปู่ จะมาร่วมบุญร่วมกุศลก็ต๋ามวันเวลา ทุกวันตั้งแต่นี้ไปจ๋นเถิงวันตี้ 15 ต๋อนค่ำต๋อนแลงจะมีก๋านสวดพระอภิธรรมทุกค่ำทุกคืนเนาะ เวลา 19 นาฬิกา 30 นาที แล้วก็วันตี้ 15 จะเป๋นวันดา ตั้งแต่ 9 นาฬิกา 30 นาที จะบำเพ็ญบุญบำเพ็ญกุศลศรัทธา ต๋อนเจ๊าไหว้พระฮับศีล พระสงฆ์เจริญพุทธมนต์ วันตี้ 15 เนาะ ถวายไทยธรรมแด่พระสงฆ์องค์สังฆเจ้า 11 นาฬิกาฉันเพล แล้ว 19 นาฬิกาสวดมนต์ 19 นาฬิกาเทศน์ แล้วก็สวดพระอภิธรรม เถิงวันตี้ 15 วันตี้ 17 วันตี้ 16 วันตี้ 16 นั้นก็จะเป๋นวันพระราชทานเพลิงศพ มีพิธีสองช่วง ตึงช่วงเจ๊าช่วงบ่าย ส่วนภาคค่ำ 2 ทุ่มก็จะเป๋นก๋านถวายเพลิงศพหลวงปู่นะ นี่ศรัทธาญาติโยมตี้อยู่ใก้ก็ต๋าม อยู่ไก๋ก็ต๋าม ถ้ามาได้ก็เจริญพรเน่อ มาปบปะกั๋น หรือว่าจะร่วมบุญโรงทานโดยอาตมาภาพ อาตมาภาพได้เป๋นเปิดโรงทานนะ ทำโรงทานก๋วยเตี๋ยววันตี้ 15 16 แล้วก็ได้เป๋นเจ้าภาพสังฆทาน เป๋นสังชุดใหญ่เนาะ ชุดนึ่ง 10,000 บาท ก็มีศรัทธาญาติโยมหลายท่านหลายคนได้เป๋นเจ้าภาพโดยอาตมามา ก็ต้องขอขอบคุณเป๋นอย่างสูงเนาะ วันนี้คงบ่ตันประกาศเนาะ จื้อเสียงเรียงนามก็มีประมาณร่วม 30 จื้อตี้เปิ้นร่วมบุญก๋วยเตี๋ยว ร่วมบุญสังเนาะ สังเค็ดตี้อาตมาเป๋นเจ้าภาพ ชุดละ 10,000 บาท นั้นก็มีศรัทธาร่วมด้วยช่วยกั๋นมาหลายท่านหลายคน ก็ขอขอบคุณเนาะ กับบรรดาศรัทธาสาธุชนคนดีทุกคนทุกท่านตี้สนับสนุนช่วยเหลือในงานพระราชทานเพลิงศพในคราวครั้งนี้ ถ้าใผบ่ติดหยัง เจริญพรมาร่วมบุญตวยกั๋นในวันตี้ 15 16 ก็ได้ หรือว่าวันตี้ 12 13 14 นี้ก็เจริญพร ใผสะดวกวันใดก็มาวันนั้นเนาะ เอาละ ปันเวลาหื้อศรัทธาญาติโยมได้โทรเข้ามา 0808844173 0808844173 เนาะ โทรมาอู้มาจ๋าสนทนากั๋นได้ เอ้า มาแล้วสายแรก โอ้ หลวงตา ถวายความเคารพครับ ดีอาจารย์ เลยฟื้นฟูใหม่ ของเก่าๆ จะได้ไม่ลืม ผมยังไม่รู้อะไร ลืมไปหมดแล้ว สาธุครับหลวงตา นั่นแหละ ประชาชนจะได้รู้บ้าง ไหว้สาครับ สาธุครับหลวงตา เอา เจริญพร โยมแม่บุญไร พงษ์พิงค์ ไหว้สาเจ้า ลูกเจ้า เออ ปี้น้องเมืองเป้า เจ้า ฟังอยู่เนอะลูกเนอะ เออ ฟังอยู่เนาะ ชัดเจนดีกา เจ้า ชัดเจนดี ตะกี้ตี้อันท่าน โอ้ ดีแล้ว นี่นะ อ๋อ มันบ่ดังลูก ของแม่มันเป๋นหยังลูก เออ เออ ดีแล้วเนาะ ตะกี้มันซั่วๆ นะ เออ ดังอยู่ สาธุแม่เนอะ บุญรักษา ขอบคุณนักๆ เจ้า แล้วก็ลูกเปิ้นจะเยียะหยังก่อตี้วันตี้ 15 16 เนี่ย ฮะ วันตี้ 15 16 เนี่ย พระราช อ๋อ พระราชทานเพลิงศพกะ วันตี้ 15 ดา วันตี้ 16 วันพระราชทานเพลิง อ๋อ แล้วก็ใส่ซองฮอมพ่อแม่สัก 100 เนาะ ฮอมพ่อแม่ ได้ แบบ ถ้าวันนั้น ได้ วันนั้นหลานโอนไปลูกได้แล้วก่อ ได้แล้ว ได้แล้วแม่ อ๋อ แม่ก็เป๋นห่วง หัวลูกหัวลูก อ๋อ โอเค 100 เนอะ อ้าว สาธุปันกั๋นคนนึง เจ้า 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 สาธุ เออ ฮับสายจากปี้น้องตังแม่สวยก่อน เจริญพรแม่บัวลอย ชัยสวรรค์ เจ้า ไหว้สาลูกมหาเจ้า เฮือนนี่แม่เถิงแล้วเนาะ เออ เถิงแล้ว เถิงแล้ว เจ้า ได้สาธุ ได้ใส่สังตวยแล้ว ดีแล้วเนาะ เออ ดีใจ๋เจ้า สังตวย เจ้า ตานเจ้ากรรมนายเวรตวยเน่อ สาธุ เจ้า เจ้า แม่ เจ้า สาธุ ดีใจ๋ตวยเจ้า เจ้า อ้าว สายต่อไปแม่น้อม สุภาวงศ์ เจ้า เอ็นตุ๊ลุงนี่ตี้แม่น้อมก็ไปกราบมาแล้ว บ่ใจ้กา กราบเมื่อใด ตี้ไปเจดีย์ซาวเมื่อแล้วเดือน อ๋อ ก็แม่นกา หลวงปู่เนี่ยกา อยู่หน้ากา ตี้นั่งหื้อปอนอี่แม่เท่าแล้วน่ะ บ่ได้เสียเสียอีกเจ้าเนาะ เออ ต๋อนนั้นไปเสียหยัง ถ้าเสียก็บ่ได้กราบหยัง หึ เจ้า ก็นึกว่ามีสองคนเน่อ โอ้ บ่มีแล้ว เออ ชินแล้ว เออ เจดีย์ซาวหลวงปู่เนี่ยเนาะ ต๋อนนั้นแบบไปฮอมวิหารเปิ้นนะกะ วิหารเสร็จแล้วลูก เจ้า ได้ฮับปอนจากเปิ้น เออ มันตัดประเพณีอะจ๊ะ โอ้ บ่เป๋นหยังอี่แม่ เจ้า เออ เน่อ ขอบคุณแม่น้อมนะ ตุ๊ลุงยองอย่ามาเป๋นโฆษกเด้อ โอ้ ดีแล้ว สาธุ สาธุ ตุ๊ลุงยองนี่เก่งมาก เป๋นโฆษก งานไหนนี่ โอ้ ศรัทธาม่วนใจ๋ ครูบาอาจ๋ารย์สบายใจ๋ อันนี้ใผเอ่ย สาวสะเมิง เจริญปอน โอ้ เน่อ บ่ฮู้จักนะ บ่ฮู้จัก เมาหัวหายแล้วยังน่ะ หายพ่อง บ่หายพ่อง วันตี้ 16 นี่ลูกบ่าวจะเอาไปโฮงยาสวนดอก เออ นั่น 16 เมษานะ 16 มีนานะ กุมภา มีนา โอ้ มีนา เดือนหน้า เปิ้นก็แหมหลาย เดือนหน้าเปิ้นนี่ ก็ลูกบ่าวมันอยู่กรุงเทพฯ นั่นน่ะ มันจะขึ้นมา มันขึ้นมาแต่ว่า เออ น่ะ ไปวันนี้ละ อาการบ่ค่อยดี ไปเต๊อะ ไปโฮงบาลจะได้ฮู้เป๋นหยังเน่อ ไปตลอดอะ โฮงยาตี้ไหนก็ไปหมดอะ โอ้ แต่เมื่อนี้ก็ไป จ้ะ จ้ะ ไปฉีดยาให้ เออ แล้ว เออ วันจันทร์เมื่อเจ๊าอย่างหายแจ๊บหายจอย โอ้ ไปหายยัง เตศน์อยู่โลยังได้หายอ่ะ เออ สถานีท่าบ่ดีละ เออ ลักแจ๊บลักกิ้ง โอ้ สถานีแม่นะ น่ะ ได้ดินถิ่นล้านนาน่ะ มันได้ยินเนาะ เออ เอ้า ปันกั๋นคนน้อย สาธุ ไปบ้านตงซ่านก่อนเด้อ เจริญปอน ไปเมืองปานก่อน แม่สายพิณ กัลยา เจ้า กราบไหว้สาเจ้า ท่านพระมหา ฟังอยู่เน่อ เออ มาแอ่วเน่อ วัดเจดีย์ซาวนะ วัดเจดีย์ซาวเจ้า มีเตียน มีเตียนพู้นเน่อ โอ้ มีกา หลวงป้อก็มาโล วันนี้ก็ไปวัดอันไหนก็นะ วัดไหนก็ เสด็จกะ วัดท่าขาวน้อยเจ้า โอ้ มาหิมนี่ดู โอ้ เจ้า ไปวันนี้เจ้า ไปแต่เจ๊าเจ้า สาธุ ขอบคุณปี้น้องเมืองปานเน่อ ตั๋วแทนปี้น้องเมืองปาน เจ้า กราบไหว้สาเจ้า เจ้า สาธุ เออ เวลาน้อยเนาะ ถ้ามีเวลานักจะฟังซอจากแม่สายพิณสักกำได้อ่ะ แม่ย่ามอม แม่มอมอินแก้ว เจ้า ไหว้สาเจ้า ท่านพระมหาเจ้า บ่ได้โทรเมินแล้วเนาะ เออ น่ากะลืมกั๋นแล้วก้า เออ ลืมแม่ แม่ค่อยหลับเจ้า เออ แต่มันก็ดีมากละ เออ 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 ดีขึ้นแล้วเหรอ เจ้า พวกก็จะไปวัดอยู่ อ๋อ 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 สาธุ ไปวัดเน่อ เอาบุญมาฝากกั๋นเน่อ เจ้า สาธุ ได้โทรเมินแล้วแต่ เออ อยู่ดีมีสุข เอ้า เจ้า บ่ได้โทรเมิน บ่ได้ฮอมหยังสักอย่างเตื้อเลย เป๋นหยัง สบายก็ดูแลตั๋วเองก่อนเน่อ เจ้า สาธุ อ้าว ปันกับแม่นะ แม่สำริดนาเหลียง เดี๋ยวสายจะหลุด แม่สำริดเจริญปอน เจ้า ไหว้สาเจ้า แม่ฟังอยู่เน่อ ฟังอยู่เน่อ ฟังอยู่บ้านนาบ่าเขียว เจ้า นาเหลียง เจ้า แต่ไปปะกั๋นปู๊นน่ะ จะได้ไป บ่ได้ไป บ่ฮู้ กั๋วอากาศจะฮ้อนเหียอันนะ เดี๋ยวนี้ เออ จะมา ได้ ถ้าไฟไหม้เหียก็บ่ได้ไปอะ เออ ถ้าไฟไหม้ก็จะไปอยู่เมืองน่านเน่อ มากา ไปหื้อไฟไหม้นะ อ๋อ ไหม้อะ ไหว้สาเจ้า ถ้าเข้าฝันว่า อา สาธุ บุญฮักษาเน่อ ปี้น้องนาเหลียงเนาะ แม่สำริดจากนาเหลียงนะ บ้านนาเหลียงเมืองน่าน โอ้ อี่ป้อหลับแล้วก้า ป้อหนานประเสริฐนี่ ป้อหนานประเสริฐนาน้อยเนาะ หลับเหียแล้วก้า อี่ป้อ ศรัทธาญาติโยมตางเมืองปานก็ฟังกั๋นหลายเน่อ ป้าแก้วปัญญาทิพย์นะ ป้าแก้วปัญญาทิพย์นี่ บ้านห้วยน้ำเย็นนี่ หุ้มฮอมตานมาตลอด เจริญพร 6307 ฮับแล้ว อี่แม่จากไหน ฮะ เออ ยังดับปิ้ง 6307 นี่ เออ ฮัลโหลเลยก่ะ เออ นั่น เอ้า ไหว้สา ไหว้สาเจ้า เออ จากไหนแม่ จากลำปูน เออ ใผนี่ เวียงหนองล่อง แม่หยัง ชัดเจนดีก่อ เจ้า ชัดเจนดี แม่อำภาอีกอะ แม่อำภาอีกอะ เจ้า จื้อ อำภา ปฏิคำ อำภา ปฏิคำ เจ้า อยู่บ้านห้วยบ้านจ้อย อ๋อ ห้วยบ้านจ้อย โอ้ ห้วยบ้านจ้อย เฮาดูตี้ในเพลงนะกะนี่ เออ ห้วยบ้านจ้อย เฮาดู เออ ฟังมาเมินแล้ว เฮา โอ้ แม่อำภา โทรบ่จ้างเนาะ เออ มันเป๋นหยัง โทรได้แล้วลมเดี๋ยวนี้ เออ ดีใจ๋เนาะ เจ้า อายุหลายปานใด 70 80 77 เจ้า โอ้โห จะ 80 แล้วนี่ อายุยืนเนาะ อยู่ 120 ปู้นนะแม่เนาะ เออ เออ แม่อำภาเนาะ ถูกต้องเนาะ เจ้า โอ้ สาธุ วันหน้าโทรมาแหมใหม่เนาะ เจ้า เออ เอา ปันกั๋นคนน้อยคนน้อยไป ป้อหนานประเสริฐ เออ ป้อหนาน ป้อน้อยสมเพชรแล้วนี่ ครับผม โอ้ บ่โทรมาเมินละ ป้อน้อยสมเพชรอะ โอ้ บ่โทรไป มันได้ก้านเปิ้น เอ้า ก้านเปิ้นนี่ มีก้านมีแป้ตวยกะ โอ้ โทรไปเปิ้น โอ้ บ่ตันเปิ้นอี้ล่ะ เออ ป้อน้อยสมเพชร อี่ป้อสบายดี ครับ สบายดีครับ เออ ป้อน้อยสมเพชรสบายดี อ๋อ ดีใจ๋ จะไปแอ่วเมืองน่านอยู่นะ เดี๋ยวถ้าไฟไหม้นะ ครับ ว้าว ผมทำบุญบ้าน ติดชะตาทำบุญบ้าน ว้าว จริงนี่ โอ้ บ้านอี่ป้อกะ ครับผม โอ้ ดีก่ะ ดีก่ะ โอ้ ดีละ ดีละเนาะ ครับ ขอบคุณอี่ป้อตี้โทรมาเนาะ ครับ จ้า ปี้น้องเมืองน่านทุกคนทุกท่านเนาะ ตั๋วแทนโทรมาแล้ว ป้อน้อยสมเพชร อ้าว ปี้น้องเมืองลี้ลอ แม่หลงบ้านบวกลี้ละปูน เจ้า บ่ได้อู้กั๋นเมินละ เอ้า แม่รัตดาก็หายแซบ เฮ้ย แม่รัตดา อักกะเรือนเมืองลี้ แม่มะลิวัลย์ แม่รัตดาอยู่ตังใดกั๋น วันนี้พระมหาเมินแล้วอะ เออ ดีก่ะ เออ ไปไหนฮะ พระมหาฮะ อยู่น่าน ไปตังใดเหียเนาะ บ่ได้ อยู่ลำปางปู้นนะ เออ อยู่ลำปางปู้นนะ อ้าว ตะกี้ก็ฟังจ้อยดู เออ ม่วนก่อ ตะกี้ต้านเสน่ห์ม่วนก่อ มันวิทยุบ่ใค่ชะเฉยๆ เออ บ่ใค่ กำแรกได้ กำหลังมาจัดดีลูก เออ เออ ใช่ยาเนาะ เออ อ้าว สาธุนะ โยมแม่หลง เจ้า บุญรักษาปี้น้องเมืองลี้ทุกคนทุกท่านเนาะ แม่สุกันธา แม่สุกันธา แม่สาย เปิ้นอยู่ตางเมืองลี้เนาะ นักเนาะ ปี้น้องบ้านหนองห้า โยมป้อโยมแม่ตังหลาย โอกาสตังหน้าจะไปแอ่วหาอยู่เนาะ ไปแอ่วหาศรัทธาญาติโยมปี้น้องตางเมืองลี้แหมอยู่ เมืองลี้นี่ ไปเมืองลี้ก็โสดข้ามดอยมาเสริมงามกำเดียวอะ ศรัทธา คนนำพา โยมนำพา ศรีวิจี ก็อยู่บ้านหยังก็ เออ เลยบ้านดอนแก้วมาเนี่ย บ้านหยัง บ้านปางเนาะ บ้านปางอีกอะเนาะ เออ นะ ก็ไปศรัทธาญาติโยมเนาะ บ้านข้องคำ แม่สายเขา แม่จินดาเขานี่ โอ้โห นักเหมือนกั๋นนะ แฟนรายก๋านตางปู้นน่ะ แต่เปิ้นบ่ค่อยโทรมาศรัทธา เอาละเนาะ ต๋อนนี้ผ่อเวลาก็จะหมดแล้ว โอ้ มาอยู่ โอ้ อี่ป้อ เกือบบ่ตันแล้วนี่ ไหว้สาครับ โอ้ วิทย์ย้อยเลยนี่ เอ้ย มาเชียร์ เอา แฟนคลับอยู่ครับ เออ เอาปอนจากอี่ป้อเลยวันนี้ เอา ครับ ขอหื้อลูกอยู่ดีมีสุขต่อไปนะคุณเอ้อ คุณพระคุณเจ้าฮักสงสารลูก อย่าเจ็บอย่าเป๋น เออ อย่าได้ ในก็ดี ขอหื้อเจริญรุ่งเรืองดีเน่อ วันพูกนี่ก็เป๋นวันพระจริงๆ ไงเนาะครับเนาะ ฟังอย่างชัดเจนเลย ป้อฟังตี้สตาร์วิดีโอ อัน 102.5 อันน้อยๆ นะครับเน่อ ชัดเจนดี ครับ อย่างชัดเจนเลยลูกครับ โอ้ อย่างชัดเจนเลยเน่อ ขอบคุณ ครับ ขอบคุณสถานีนาน้อยเนาะ ครับ ครับ ก๋ำลังใจ๋ลูก ขอหื้อลูกอยู่ดีมีสุขต่อไปเน่อ ครับ มีความสุขความเจริญ วันนี้เนาะ เออ สาธุ อ้าว ขอบคุณโยมป้อตวย แล้วก็ศรัทธาญาติโยมตวยเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง